ศรัทธาเฮา ลาพระสงฆ์พร้อมกั๋นนะครับ หันทะทานิ มะยัง ภันเต คัจฉามะ พาหุติยะ มะยัง พาหุ ยะสถานิ ตุมเห กาลัง มัญญะถา ขณะนี้เวลา 18 นาฬิกา 30 นาที เป็นเวลาที่คณะพระสงฆ์และอุบาสกอุบาสิกา ประจำสำนักปฏิบัติธรรมวัดพระธาตุศรีจอมทองวรวิหาร จะได้เริ่มการไหว้พระธรรมสวดมนต์ร่วมกันในภาคเย็น อาราธนาพระสงฆ์เจริญพร เรียนเชิญอุบาสกอุบาสิกาสาธุชนทุกคนทุกท่าน ได้น้อมประคองอัญชลี เปิดหนังสือคู่มือไหว้พระไปหน้าที่ 10 บททำวัตรเย็นนะครับ พร้อมแล้วกราบพระพร้อมกัน กราบ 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 โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ สวากขาโต เยนะ ภะคะวะตา ธัมโม สุปะฏิปันโน ยัสสะ ภะคะวะโต สาวะกะสังโฆ ตะมะยัง ภะคะวันตัง สะธัมมัง สะสังฆัง อิเมหิ สะการะหิ ยะถาระหัง อาโรปิเตหิ อะภิปูชะยามะ สาธุโน ภันเต ภะคะวา สุจิราปะรินิพพุตโตปิ ปัจฉิมาชนะตานุกัมปะมานะสา อิเม สะการะ ทุกขตะปัณณาการะภูเต ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะทานิ มะยัง ตัง ภะคะวันตัง วาจายะ อะภิคายิตุง ปุพพะภาคะนะมะการัญเจวะ พุทธานุสสะตินะยัญจะ กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัง โข ปะนะ ภะคะวันตัง เอวัง กัลยาโณ กิตติสัตโธ อะภุคคะโต อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Handa mayaṃ buddhābhigītiṃ karoma se. Buddhavārahantavaratādiguṇābhiyutto, suddhābhiñāṇakaruṇāhi samāgatatto, bodhesi yo sujanataṃ kamalaṃ va sūro, vandāmahaṃ tamaraṇaṃ sirasā jinendaṃ. Buddho yo sabbapāṇīnaṃ saraṇaṃ khemamuttamaṃ, paṭhamānussatiṭṭhānaṃ vandāmahaṃ. Buddhassāhasmi dāso va, buddho me sāmikissaro, buddho dukkhassa ghātā ca vidhātā ca hitassa me. Buddhassāhaṃ niyyādemi sarīrañjīvitañcidaṃ, vandantohaṃ carissāmi buddhasseva subodhitaṃ. Natthi me saraṇaṃ aññaṃ, buddho me saraṇaṃ varaṃ, etena saccavajjena vaḍḍheyyaṃ satthu sāsane. Buddhaṃ me vandamānena yaṃ puññaṃ pasutaṃ idha, sabbepi antarāyā me māhesuṃ tassa tejasā. Kāyena vācāya va cetasā vā, buddhe kukammaṃ pakataṃ mayā yaṃ, buddho paṭiggaṇhatu accayantaṃ, kālantare saṃvarituṃ va buddhe. Handa mayaṃ dhammānussatinayaṃ karoma se. Svākkhāto bhagavatā dhammo, sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Handa mayaṃ dhammābhigītiṃ karoma se. Svākkhātatādiguṇayogavasena seyyo, yo maggapākapariyattivimokkhabhedo, dhammo kulokapatanā tadadhāridhārī, vandāmahaṃ tamaharaṃ varadhammametaṃ. Dhammo yo sabbapāṇīnaṃ saraṇaṃ khemamuttamaṃ, dutiyānussatiṭṭhānaṃ vandāmi taṃ sirenahaṃ. Dhammassāhasmi dāso va, dhammo me sāmikissaro, dhammo dukkhassa ghātā ca vidhātā ca hitassa me. Dhammassāhaṃ niyyādemi sarīrañjīvitañcidaṃ, vandantohaṃ carissāmi dhammasseva sudhammataṃ. Natthi me saraṇaṃ aññaṃ, dhammo me saraṇaṃ varaṃ, etena saccavajjena vaḍḍheyyaṃ satthu sāsane. Dhammaṃ me vandamānena yaṃ puññaṃ pasutaṃ idha, สัพเพปิ อันตะรายามิ มะเหสุง ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตะสะ วา ธัมเม กุกัมมัง ปะกะตัง มะยะยัง ธัมโม ปะฏิคันหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม หันทะ มะยัง สังฆานุสสะตินะยัง กะโรมะเส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ โน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ หันทะ มะยัง สังฆาภิกิตติง กะโรมะเส สัทธัมมะโช สุปะฏิปัตติคุณาภิยุตโต โย ทะพิโท อะริยะปุคคละสังฆะเสฏโฐ สีลาธิธัมมะปะวะราสะยะกายะจิตโต วันทามะหัง ตะมะริยานะคะนัง สุสุทธัง สังโฆ โย สัพพะปาณินัง สะระณัง เขมะมุตตะมัง ตะติยานุสสะติฏฐานัง วันทามิตัง สิเรนะหัง สังฆัสสะ หัสสะมิทาโสวะ สังโฆ เม สามิกิสสะโร สังโฆ ทุกขัสสะ ขัตตา จะ วิถัตตา จะ หิตัสสะ เม สังฆัสสะหัง นิยาเทมิ สะรีรัญชีวิตัญจิทัง วันทันโตหัง จาริสสามิ สังฆัสโสปะฏิปันนตัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ วัฑฒะยัง สัตถุสาสะเน สังฆัง เม วันทะมาเนนะ ยัง ปุญญัง ปะสุตัง อิทะ สัพเพปิ อันตะรายามิ มะเหสุง ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตะสะ วา สังเฆ กุกัมมัง ปะกะตัง มะยะยัง สังโฆ ปะฏิคันหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ หันทะ มะยัง อะตีตะปัจจะเวกขะณะปาฐัง ภะณามะเส อาชะมะยา อะปัจจะเวกขิตวา ยัง จีวะรัง ปะริปุตตัง ตัง ยาวะเทวะ สีตัสสะ ปะฏิฆาตายะ อุณหัสสะ ปะฏิฆาตายะ ดังสะมะกัสสะวะตาตะปะสิริงสะผัส ผาสานัง ปะฏิฆาตายะ ยาวะเทวะ หิริโกปินะ ปะฏิชาทะนัตถัง อาชะมะยา อะปัจจะเวกขิตวา โย ปิณฑะปาโต ปะริปุตโต โส เนวะ ทวายะนะ มะทายะนะ มันดะนายะนะ วิภูสะนายะ ยาวะเทวะ อิมัสสะ กายัสสะ ทิฏฐิยายา ปะนายะ วิหิงสุปะระติยา พรหมะจริยานุคคหายะ Iti purāṇañca vedanaṃ paṭihaṅkhāmi navañca vedanaṃ na uppādessāmi. Yātrā ca me bhavissati anavajjatā ca phāsuvihāro cāti. Ajja mayā apaccavekkhitvā yaṃ senāsanaṃ paribhuttaṃ, taṃ yāvadeva sītassa paṭighātāya, uṇhassa paṭighātāya, ḍaṃsamakasavātātapasiriṃsapasamphassānaṃ paṭighātāya, yāvadeva utuparissayavinodanaṃ paṭisallānārāmatthaṃ. Ajja mayā apaccavekkhitvā yo gilānapaccayabhesajjaparikkhāro paribhutto, so yāvadeva uppannānaṃ veyyābadhikānaṃ vedanānaṃ paṭighātāya, abyāpajjhaparamatāyāti. Handa mayaṃ uddissanādhiṭṭhānagāthāyo bhaṇāma se. Iminā puññakammena upajjhāyā guṇuttarā, mātā ca mātā pitā ca ñātakā, suriyo candimā rājā guṇavantā mātā ca indā ca lokapālā ca devatā, yamo mittā manussā ca majjhattā verikāpi ca, sabbe sattā sukhī hontu puññāni pakatāni me, sukhañca tividhaṃ dentu khippaṃ pāpetha vomataṃ. Puññakammena iminā uddisena ca, khippāhaṃ sulabhe ceva taṇhupādānachedanaṃ, ye santāne hīnā dhammā yāva nibbānato mamaṃ, nassantu sabbadā yeva yattha jāto bhave bhave. Ujucittaṃ satipaññā sallekho viriyamhinā, mārā labhantu nokāsaṃ kātuñca viriyesu me. Buddhādhipavaro nātho dhammo nātho varuttamo, nātho paccekabuddho ca saṅgho nāthottaro mamaṃ, tesottamānubhāvena mārokāsaṃ labhantu mā. Handa mayaṃ sarapaññena buddhamaṅgalagāthāyo bhaṇāma se. Sambuddho dipadaṃ seṭṭho ceva majjhime, koṇḍañño pubbabhāge ca āgaṇeyye ca kassapo, sārīputto ca dakkhiṇe haratiye upālī ca, pacchimepi ca ānando bhāyabbe ca gavampati, moggallāno ca uttare isānepi ca rāhulo. Ime kho maṅgalā buddhā sabbe idha patiṭṭhitā, vanditā te ca amhehi สักกาเรหิ จะ ปูชิตา อิ เตสัง อานุภาเวนะ สัพพะโสตถี ภะวันตุ โน อิ เจวะมัจจันตานะมัสสะนะยัง นะมัสสะมาโน รัตะนัตตะยัง ยัง ปุญญาภิสันทัง วิปุลัง อะระหัง ตัสสานุภาเวนะ หะ ตะราโย หันทะ มะยัง ทัสสะ ธัมมาสุตตัง ภะณามะเส วิวัณณิยัมหิ อัจฉุปะคะโต บัดนี้เรามีเพศต่างจากคฤหัสถ์แล้ว กิริยาอาการใดๆ อันบรรพชิตควรประพฤติ เราต้องทำกิริยาอาการนั้นๆ ปารปฏิปัฏฐา เม ชีวิกา ความเลี้ยงชีพของเรา เขาเลี้ยงง่าย อัญโญ เม อะกัปโป กะระณีโย อาการกายวาจาอย่างอื่น ที่เราจะต้องทำให้ดีกว่านี้ยังมีอยู่อีก ไม่ใช่แต่เพียงเท่านี้ กาจิ นุโค เม อัตตา สีละโต ปะวัฏฏติ ตัวของเราเองติเตียนตัวเราเองโดยศีลได้หรือไม่ กาจิ นุโค มัง อนุวิชชา วิญญู สะพรหมจารี สีละโต นะ อุปะวัฏฏันติ ผู้รู้ใคร่ครวญแล้ว ติเตียนเราโดยศีลได้หรือไม่ สัพเพหิ เม ปิเยหิ มะนาเปหิ นานาภาโว วินาภาโว เราจักเป็นต่างๆ คือจะต้องพลัดพรากจากของรักของเจริญใจทั้งสิ้นไป กัมมะสะกุมหิ กัมมะทายาโท กัมมะโยนิ กัมมะพันธุ สะระโณ เรามีกรรมเป็นของของตน มีกรรมเป็นผู้ให้ผล มีกรรมเป็นแดนเกิด มีกรรมเป็นผู้ติดตาม มีกรรมเป็นที่พึ่งอาศัย ยัง กัมมัง กะริสสามิ กัลยาณัง วา ปาปะกัง วา ตัสสะ ทายาโท ภะวิต ได้ไว้ เป็นบุญหรือเป็นบาป เราจักเป็นทายาท คือจะต้องได้รับผลของกรรมนั้นไป กะถัม ภูตัสสะ เม รัตตินทิวา วิติปะตันติ วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่ กาจิ นุโค หัง สุญญาคาเร อภิระมามิ เรายินดีในเสนาสนะอันสงัดหรือไม่ อัตถิ นุโค เม อุตตริ มนุสสะธัมมา อรมริยญาณทัสสนะวิเศโส อธิคโต คุณวิเศษของเรามีอยู่หรือไม่ โสหัง ปัจฉิเม กาเล สะพรหมจาริหิ ปุตโธ นะมัง กุปะวิสสามิ ที่จะทำให้เราไม่เก้อเขิน ในเวลาเพื่อนบรรพชิต อิเม โข ทัสสะ ธัมมา ธรรม 10 ประการนี้แล ปะพะชิเตนะ อันบรรพชิต อภิณหัง ปัจจเวกขิตัพพา ควรพิจารณาเนืองเนืองเถิด เปิดหนังสือไปหน้าตี้ 1 กำนมัสการพระบรมธาตุและหลวงพ่อเพชรนะครับ Handa mayhaṃ dakkhiṇamoulidhātunamakārapāthañceva vajirabuddharūpapāthañca bhaṇāma se. Namo buddhāya namāmi tilokamaulin lohakoṭe patiṭṭhitaṃ pūjitaṃ polokehi kittimantaṃ manoharaṃ ahaṃ vandāmi sabbadā. Aṅgavahaye pure ramye kovilālakapabbate sahiye hemaguhāgabhe dakkhiṇamoulidhātu yo ahaṃ vandāmi kāyena vācāya cetasā vā vajiraṃ nāma paṭimaṃ iddhimariyakaraṃ buddharūpaṃ ahaṃ vandāmi sabbaso sadā sotthī bhavantu me. เปิดหนังสือไปที่หน้า 100 นะครับ Handa mayhaṃ sirimaṅgalamahātherābhitutigāthāyo bhaṇāma se. Siridhātā mahāthero hiriko sirimaṅgalo maṅgalo pāyamedhāvī maṅgalo pāyadesako garuṭṭhānīyapāmokkho sesānusesanāyako lokānukampi mettāya nadhārako satimāppamatto ca taṃ namassāmi sabbadāti. สิริมังคละสมณวิสุทธิ์วงศ์ โสภาสง่าองค์ทรงสิริมิวางวาย สำรวมยืนเดินนั่งผู้พร้อมร่างด้วยละอาย ปัญญาขจรขจายชี้อุบายอันมงคล ควรแก่ฐานะครูนำศิษย์รู้ทุกหมู่ชน ชาวโลกต่างได้ยนต์สงเคราะห์ชนด้วยเมตตา ผู้ทรงสติปัฏฐานตลอดกาลทุกเวลา ทรงนามสติมาไม่ประมาทองอาจงาม ข้าขอนมัสการประดิษฐานในทุกยาม เถระผู้ทรงนามว่าสิริมังคะโล เปิดหนังสือไปที่หน้า 24 นะครับ ตั้งแต่บทสัมพุทเท นมัสการพระสัมมาสัมพุทธเจ้า ตั้งแต่อดีตกาล จวบจนถึงปัจจุบันกาล หน้าที่ 24 บทสัมพุทเท นะโมแปดบท หลังจากนั้นเปิดมาที่หน้า 42 บทธรรมจักรกัปปวัตนสูตรนะครับ คือ 24 แล้วก็ 42 นะครับ Pharitvāna mettaṃ samettā bhadantā, avikkhittacittā parittaṃ bhaṇantu. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เขหะวัตถุมหิ เขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สัมพุทเธ อัฏฐวิสสัญจะ ทวาทะสัญจะ สะหัสสะเก ปัญจะสะตะสะหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ ทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตวา ทะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต สัมพุทเธ ปัญจะปัญญาสัญจะ จตุวิสสติสหัสสะเก ทัสสะสะตะสหัสสานิ นะมามิ สิระสา อะหัง สังธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตวา สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต สัมพุทเธ นะโวตะระสะเต อัฏฐจัตตาริสะสหัสสะเก วิสสติสะตะสหัสสานิ นะมามิ สิระสา อะหัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตวา สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต นะโม อะระหะโต สัมมาสัมพุทธัสสะ มะเหสิโน นะโม อุตตะมะธัมมัสสะ สวากขาตัสเสวะ เตนิทะ นะโม มหาสังฆัสสะปิ วิสุทธะสีละทิฏฐิโน นะโม โอมาตยารัตถัสสะ รัตนัต tayassa sādhukaṃ. Namo omakātītassa tassa vatthuttayassapi, namokārappabhāvena vigacchantu upaddavā. Namokārānubhāvena suvatthi hotu sabbadā. Namokārassa tejena vidhimhi homi tejavā. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā bārāṇasiyaṃ viharati isipatane migadāye. Tatra kho bhagavā pañcavaggiye bhikkhū āmantesi: Dveme, bhikkhave, antā pabbajitena na sevitabbā. Yo cāyaṃ kāmesu kāmasukhallikānuyogo hīno gammo pothujjaniko anariyo anatthasañhito, yo cāyaṃ attakilamathānuyogo dukkho anariyo anatthasañhito. Ete te, bhikkhave, ubho ante anupagamma majjhimā paṭipadā abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Katamā ca sā, bhikkhave, majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati? Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Ayaṃ kho sā, bhikkhave, majjhimā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Idaṃ kho pana, bhikkhave, dukkhaṃ ariyasaccaṃ. Jātipi dukkhā, jarāpi dukkhā, maraṇampi dukkhaṃ, sokaparidevadukkhadomanassupāyāsāpi dukkhā, appiyehi sampayogo dukkho, piyehi vippayogo dukkho, yampicchaṃ na labhati tampi dukkhaṃ, saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana, bhikkhave, dukkhasamudayo ariyasaccaṃ. Yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatra tatrābhinandinī, seyyathīdaṃ: kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana, bhikkhave, dukkhanirodho ariyasaccaṃ. Yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana, bhikkhave, dukkhanirodhagāminī paṭipadā ariyasaccaṃ. Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāvācā sammākammanto สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทังทุกขังอริยสัจจันติเม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุงอุทปาทิ ญาณังอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโกอุทปาทิ ตังโขปนิทังทุกขังอริยสัจจัง ปริญญายันติเม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุง ทิ ญาณังอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโกอุทปาทิ ตังโขปนิทัง อริยสัจจัง ปริญญาตันติเม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุงอุทปาทิ ญาณังอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโกอุทปาทิ อิทังทุกขสมุทโย อริยสัจจันติเม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุงอุทปาทิ ญาณัง ทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโกอุทปาทิ ตังโขปนิทังทุกขสมุทโย อริยสัจจัง ปหาตัพพันติเม ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุงอุทปาทิ ญาณังอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโกอุทปาทิ ตังโขปนิทังทุกขสมุทโย อริยสัจจัง ปะหีนันติเม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุงอุทปา อุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโกอุทปาทิ อิทังทุกขนิโรโธ อริยสัจจันติเม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุงอุทปาทิ ญาณังอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโกอุทปาทิ ตังโขปนิทังทุกขนิโรโธ อริยสัจจัง สัจฉิกาตัพพันติเม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัม ขุงอุทปาทิ ญาณังอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโกอุทปาทิ ตังโขปนิทังทุกขนิโรโธ อริยสัจจัง สัจฉิกตันติเม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุงอุทปาทิ ญาณังอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโกอุทปาทิ อิทังทุกขนิโรธคามินีปฏิปทา อริยสัจจันติเม ภิกขเว ปุพเพ อนันนุสสุเตสุ ธัมเมสุ จักขุงอุทปา ญาณังอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโกอุทปาทิ ตังโขปนิทังทุกขนิโรธคามินีปฏิปทา อริยสัจจัง ภาเวตัพพันติเม ภิกขเว ปุพเพ สุ ธัมเมสุ จักขุงอุทปาทิ ญาณังอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปา ธิ อาโลโก อุทปาทิตัง โข ปะนิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจัง ภาวิตันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ยาวะกีวัญจะ เม ภิกขเว อิเมสุ จตุสสุ อริยสัจเจสุ เอวันติปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสะนัง นะ สุวิสุทธัง อโหสิ เนวะ ตาวาหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สะสมณพราหมณิยา ปะชายะ สะเทวะมนุสสายะ อนุตตรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัจจัญญาสิง ยะโต จะ โข เม ภิกขเว อิเมสุ จตุสสุ อริยสัจเจสุ เอวันติปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสะนัง สุวิสุทธัง อโหสิ อถาหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สะสมณพราหมณิยา ปะชายะ สะเทวะมนุสสายะ ตรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัจจัญญาสิง ญาณัญจะ ปะนะเม ทัสสะนัง อุทปาทิ อกุปปา เม วิมุตติ อายมันติมา ชาติ นาทิ ทานิ ปุณัพพะโวติ อิทัมมะโวจะ ภะคะวา อัตตมนา ปัญจวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง อภินันทุ อิมัสมิญจะ ปะนะ ไวยยะกะระณัสมิง ภัญญะมาเน อายัสมะโต โกณฑัญญัสสะ วิรัชชัง วีตะมะลัง ธัมมะจักขุง อุทปาทิ ยัง ยะธัมมัง สัพพันตา นิโรธธัมมันติ ปะวัตติเต จะ ภะคะวะตา ธัมมะจัก ภุมมา เทวา สัทธะมะนุสสาเวสุง เอตัม ภะคะวะตา พาราณสิยัง อิสิปะตะเน มิคทาเย อนุตตรัง ธัมมะจักกัง ปะวัตติตัง อะปะติวัตติยัง สะมะเนนะวา เวนะวา มาเรนะวา พรัหมุนาวา เกนะจิวา โลกัสมินติ ภุมมานัง เท นัง สัทธัง สุตวา จาตุมมหาราชิกา เทวา สัทธะมะนุส จาตุมมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวติงสา เทวา สัทธะมะนุสสาเวสุง ตาวติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธะมะนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัทธะมะนุส ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานรตี เทวา สัทธะมะนุสสาเวสุง นิมมานรตีนัง เทวานัง สัทธัง สุตวา ปะระนิมมิตวสวัตติ เทวา สัทธะมะนุสสาเวสุง ปะระนิมมิตวสวัตตินัง เทวานัง สัท ทัง สุตวา พรัหมปริสัชชา เทวา สัทธมนุสสาเวสุง พรัหมปริสัชชานัง เทวานัง สัทธัง สุตวา พรัหมปโรหิตา เทวา สัทธมนุสสาเวสุง พรัหมปโรหิตานัง เทวานัง สัทธัง สุตวา มหาพรัหมา เทวา สัทธมนุสสาเวสุง มหาพรัหมานัง วานัง สัทธัง สุตวา ปริตตาภา เทวา สัทธมนุสสาเวสุง ปริตตาภานัง เทวานัง สัทธัง สุตวา อัปปมาณาภา เทวา สัทธมนุสสาเวสุง อัปปมาณาภานัง เทวานัง สัทธัง สุตวา อาภัสสรา เทวา สัทธมนุสสาเวสุง อาภัสสรานัง เทวานัง สัทธัง สุตวา ปริตตสุภา เทวา สาเวสุง ปริตตสุภานัง เทวานัง สัทธัง สุตวา อัปปมาณสุภา เทวา สัทธมนุสสาเวสุง อัปปมาณสุภานัง เทวานัง สัทธัง สุตวา สุภกิณหกา เทวา สัทธมนุสสาเวสุง สุภกิณหกานัง เทวานัง สัทธัง สุตวา เวหัพพลา เทวา สัทธมนุสสาเวสุง เวหัพพลานัง เทวานัง สัทธัง สุตวา อวิหา เทวา สัทธมนุสสาเวสุง อวิหานัง เทวานัง สัทธัง สุตวา อัตตัปปา เทวา สัทธมนุสเวสุง อัตตัปปานัง เทวานัง สัทธัง สุตวา สุทัสสา เทวา สัทธมนุสสาเวสุง สุทัสสานัง เทวานัง สัทธัง สุตวา สุทัสสี เทวา สัทธมนุส สุทัสสีนัง เทวานัง สัทธัง สุตวา อกนิฏฐกา เทวา สัทธมนุสสาเวสุง เอตัม ภะคะวะตา พาราณสียัง อิสิปตะเน มิคทาเย อนุตตรัง ธัมมจักกัง ปวัตติตัง อปปติวัตติยัง สมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุนาวา เกนะจิวา โลกัสมินติ อิติหะเตนะ คะเณนะ เตนะ มุตเตนะ ยาวะ พรัหมะโลกา สัตโธ อัพภุคคาธิ อายัญจะ ทัสสะสหัส โลกัฏฐาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอลาโร โอภาโส โลเก ปาตุระโหสิ อติกัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วัตถะโภ โกณฑัญโญ อัญญาสิ วัตถะโภ โกณฑัญโญติ ทิฏฐัง อายาสมะโต โกณฑัญญาสะ อัญญา โกณฑัญโญ ตะเววะ นะมัง อโหสีติ ทุกขปัตตา จะ นิท Dukkhapayāppattā ca nibbhayā, sokāppattā ca nissokā, hontu sabbepi pāṇino. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ, sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya, sīlaṃ rakkhantu sabbadā, bhāvanābhiratā hontu, gacchantu devatāgatā. Sabbe buddhā paccekānañca yaṃ balaṃ, arahantānañca tejena, rakkhaṃ bandhāmi sabbaso. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅ rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. น้อมกราบพระพุทธนะครับ กราบ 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 น้อมกราบรูปเคารพพระเดชพระคุณหลวงปู่นะครับ กราบ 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 ในลำดับต่อไป คณะอุบาสกอุบาสิกาจะได้ขอสมาทานอัฐศีลและเบญจศีล จากพระเดชพระคุณพระอมรเวที ผู้ช่วยเจ้าอาวาสสืบต่อไปนะครับ ได้ไหมครับ องค์พระพุทธบัง อันนี้องค์พระพุทธโสธรนะโยมนะ จำลอง เมื่อกี้เห็นโยมเขายกสี่ห้าคนนะ กับพระหนึ่งนี่ยกได้สบาย แสดงว่าไม่ใช่ทองเหลือง น่าจะเป็นวัสดุอื่น เชิญทุกท่านพนมมือ พร้อมแล้วกราบ Iminā sakkārena taṃ buddhaṃ abhipūjayāma. Iminā sakkārena taṃ dhammaṃ abhipūjayāma. Iminā sakkārena taṃ saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. Mayaṃ bhante tisaraṇena saha Aṭṭha sīlāni yācāma, dutiyampi mayaṃ bhante, tisaraṇena saha, aṭṭha sīlāni yācāma, tatiyampi mayaṃ bhante, tisaraṇena saha, aṭṭha sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Abrahmacariyā veramaṇī sikkhāpadaṃ samādiyāmi. Abrahmacariyā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Vikālabhojanā veramaṇī sikkhāpadaṃ samādiyāmi. Vikālabhojanā veramaṇī sikkhāpadaṃ samādiyāmi. Naccagītavāditavisukkadassanamālāgandhavilepanadhāraṇamaṇḍanavibhūsanaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Naccagītavāditavisukkadassanamālāgandhavilepanadhāraṇamaṇḍana วิภูสนะทานา เวระมะณี สิกขาปะทัง สมาทิยามิ อุจจาสยนะ มหาสยนะ เวระมะณี สิกขาปะทัง สมาทิยามิ อุจจาสยนะ มหาสยนะ เวระมะณี สิกขาปะทัง สมาทิยามิ อิมานิ ปัญจะ อิมานิ อัฏฐะ สิกขาปะทานิ สมาทิยามิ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  อิมานิ ปัญจะ อิมานิ อัฏฐะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สาธุ สีเลนะ โภคะสัมปะทา สาธุ สีเลนะ นิพพุติง ยันติ สาธุ ตัสมา สีลัง วิโสทะเย อามะ ภันเต กราบ ญาติโยม ท่านมหาพงษ์สิทธิ์ ขอปิดอันนี้สิ ปิดพัดลมตัวนี้ เพราะว่ามันเข้าตา เข้าตาแล้วมันก็ไม่ร้อนอะไรมาก เมษายนร้อนกว่านี้ นี่เดือนกรกฎาคม ก็ร้อนนิดหน่อย แต่ก็ไม่มาก ญาติโยม ก็วันนี้เป็นวันอาสาฬหบูชานะ หรืออาสาฬหบูชา วันนี้ก็เป็นวันที่สำคัญวันหนึ่งในทางพระพุทธศาสนา ญาติโยม เรียกว่าเป็นวันที่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ทรงแสดงพระปฐมเทศนา ที่เรียกกันว่าธรรมจักรกัปปวัตนสูตร คือพระสูตรที่เปรียบประดุจความเป็นไป ความหมุนไปแห่งกงล้อ คือพระธรรม ซึ่งหลังจากที่ปัญจวัคคีย์ทั้งห้านะ คือท่านโกณฑัญญะ ท่านวัปปะ ภัททิยะ มหานามะ และอัสสชิ ได้อุปัฏฐากบำรุงพระมหาโพธิสัตว์เจ้า คือพระพุทธเจ้าของเราเนี่ย ตอนหลังเนี่ย เห็นว่าพระองค์คิดว่าไม่ตรัสรู้ละมั้ง หรือว่าเรียกว่าเบื่อหน่ายความเพียร คลายเพื่อความมากๆ ชอบความสบายเสียแล้ว เลขามา เป็นทั้งเลขา เป็นทั้งครูใหญ่ เป็นทั้งพันโรงด้วย ก็รับบทนี้ไปก่อน ไม่เป็นไร ก็ถือว่าบำเพ็ญบารมี ก็คือท่านโกณฑัญญะเป็นต้นเนี่ย เรียกว่าปัญจวัคคีย์ทั้งห้านะโยม ก็เห็นว่าเป็นอย่างนั้นก็ไปปลีกวิเวก ไปยังป่าอิสิปตนมฤคทายวัน อิสิปตนมฤคทายวันเนี่ย เดี๋ยวอาจารย์เบนซ์ท่านจะเล่าของท่านไป ในป่าเป็นที่ให้อภัยแก่เนื้อ มิคะแปลว่าเนื้อ มฤคะ อันเป็นที่อภัยแก่เนื้อ อันเป็นที่ตกไปแห่งฤๅษี มันยาว มันพ่วงอดีตชาติในชาดกต่างๆ ด้วย แล้วตอนหลังพระพุทธองค์ทรงตรัสรู้แล้วก็ทรงแสดงพระปฐมเทศนากัณฑ์แรก คือธรรมจักรกัปปวัตนสูตร ก็ทรงเสด็จไปโปรดปัญจวัคคีย์ทั้งห้า ท่านโกณฑัญญะเนี่ย อานุภาพกุศลผลบุญที่ท่านสั่งสมมา คือทำบุญก่อนนะโยมนะ อานุภาพเนี่ยใครจะได้อะไรก่อนหลังนี่ มันอยู่ที่ว่าใครมีบุญก่อนใคร หรือใครทำก่อนใครก็มีส่วนเกี่ยวข้อง ท่านโกณฑัญญะอดีตชาติก็คือถวาย รวงข้าวหรืออะไรต่างๆ ข้าวสาลีนี่ พระปัจเจกพุทธเจ้าก่อนน้องชาย น้องชายคือท่านสุภัททปริพาชก บรรลุหลังสุด ท่านโกณฑัญญะก็บรรลุก่อน ว่ายังกิญจิสมุทยธัมมัง เนี่ย สัพพันตังนิโรธธัมมัง ธัมมันติ เป็นต้น ว่าสิ่งใดสิ่งหนึ่งมีความเกิดขึ้นเป็นธรรมดา สิ่งใดมีความเกิดขึ้นเป็นธรรมดา สิ่งนั้นมีความดับไปเป็นธรรมดา เหมือนเรื่องราวปรากฏการณ์ที่เกิดขึ้นในสังฆมณฑลเราเนี่ย มันก็จะต้องเกิดขึ้น ตั้งอยู่ แล้วก็จะดับไปเป็นธรรมดา คงจะต้องบันทึกเป็นประวัติศาสตร์แค่นั้นแหละ นะ เกิดขึ้น ตั้งอยู่ ดับไป นึกถึงโลกธรรมแปดนะโยมนะ ลาภเสื่อมลาภ ยศเสื่อมยศ สรรเสริญนินทา สุขทุกข์หนีไม่พ้น ท่านจึงบอกว่า จะอย่างไรก็ตามเนี่ย แม้แต่องค์พระพุทธรูปนี้ตั้งเนี่ย นะ ก็สวยสดงดงาม นะ บางคนก็อาจจะตำหนิว่า ดีทุกอย่างอะ เสียอย่างเดียว พระองค์พูดไม่ได้ ก็เป็นไปธรรมดา นะ แม้องค์พระปฏิมายังราคินคนดิน เดินดิน หรือจะพ้นคนนินทา ก็เป็นธรรมดา ชาวพุทธนี่ อาตมาเคยบอกหลายครั้งแล้วว่าญาติโยม ว่าพระธาตุศรีจอมทองเราไม่ตื่นมงคลใดๆ คือให้ยึดพระพุทธ พระธรรม พระสงฆ์เป็นหลัก มีพระบรมทักขิณโมลีธาตุประดิษฐาน คือมีความรู้ทางด้านปริยัติ และก็การปฏิบัติวิปัสสนากรรมฐาน ให้ยึดหลักอันนี้ไว้ บุคคลนั้นก็คือลูกหลานชาวบ้านที่เข้ามาบวชเป็นภิกษุสามเณรเป็นต้นนี่ เป็นเรื่องแห่งบุคคลไป นี่ เพราะฉะนั้นวันนี้เป็นวันอาสาฬหบูชา ญาติโยมก็ทั้งวันเหมือนกัน หลังจากฟังธรรมเทศนาในพระวิหารหลวง แล้วก็มาทำวัตรสวดมนต์ แล้วก็กิจกรรมในวันนี้ก็จะมีการทำนุบำรุงภาคการศึกษาพระปริยัติธรรม คือนักธรรมบาลีอภิธรรมของสำนักศาสนศึกษาวัดพระธาตุศรีจอมทองของเราเนี่ย ถ้าเห็นต้นอย่างนั้นก็คือต้นผ้าป่าสมทบทุนเนี่ย เพื่อเป็นการส่งเสริมการศึกษาพระปริยัติ ญาติโยมพึงระลึกไว้เสมอว่า ต่อให้จบปริญญาตรี ปริญญาโท ปริญญาเอก หรือปริญญาอะไรก็ตามเนี่ย อย่าลืมปริญญาสามของชาวพุทธเรา ญาตะปริญญานี่ การรู้พุทธวจนะ พระธรรมคำสอน การประพฤติปฏิบัติ จนกระทั่งตีรณปริญญา ปริญญาไตร่ตรองเนี่ย ปหานปริญญา ปัญญาในการที่จะละกิเลสอกุศลกรรมอย่างเนี้ยสำคัญมาก ก็คือว่าชาวพุทธเราก็ไม่หวั่นไหว เพราะอะไร เพราะมีหลัก เรายึดมั่นในพระพุทธวจนะ พระธรรมคำสอน พระธรรมวินัยนั้นเป็นหลัก เรียกว่ามีหลักยึดอย่างนี้แล้ว เราก็มีหลักการที่มั่นคง ไม่หวั่นไหว เหมือนภูเขาศิลาแท่งทึบไม่หวั่นไหวเพราะลมต่างๆ ที่มันผ่านเข้ามา นี่เรียกว่าไม่หวั่นไหว เพราะฉะนั้นวันนี้ก็จะเป็นธรรมเนียมของการให้ธรรมะเป็นทานด้วย ให้ปัญญา พระพุทธเจ้าตรัสบอกว่า ผู้ให้ธรรมะเป็นทาน ย่อมชนะการให้ทุกอย่าง การให้ธรรมะเป็นทาน ชนะการให้ทุกอย่าง สัพพะทานัง ธัมมะทานัง ชินาติ เนี่ย การให้ธรรมะเป็นทาน ชนะการให้ทุกอย่าง เพราะนั้น ขออาราธนาอาจารย์พระมหาธนวัฒน์ ธนวัฒโน เปรียญธรรมเก้าประโยค นี่ก็เก้าประโยคนะ นาคหลวงเนี่ย ผู้ช่วยเจ้าอาวาสพระอารามหลวง สลับกันเป็นอาจารย์ใหญ่กับอาจารย์พระครูปลัดสุวัฒนมงคลศรีสิคุณเมื่อกี้ เหมือนที่หลวงพ่อบอกตอนเช้า คือสลับกันทำหน้าที่เกื้อหนุนช่วยเหลือ ขออาราธนา ให้ธรรมะเป๋นทานแก่ญาติโยมเนี่ย ประโยค 9 นี้ก็ไม่ง่ายนะโยมนะ หลายๆ รูปที่ไม่ผ่านพ้นพ่ายแพ้ไปก็ประโยค 9 หลายรูปอยู่เหมือนกั๋นนะ แต่นี่ประโยค 9 ของเรา ขอความนอบน้อมของข้าพเจ้าจงมีแด่พระรัตนตรัย ขอน้อมระลึกถึงพระคุณอันประเสริฐ ของพระเดชพระคุณพระพรหมมงคล อัคคมหากัมมัฏฐานาจริยะ ศาสนโสภณ สิริบวร วิปัสสนากัมมัฏฐานาจารย์ อดีตเจ้าอาวาสวัดพระธาตุศรีจอมทอง วรวิหาร ขอถวายความเคารพและขอโอกาส พระเดชพระคุณพระอมรเวที ผู้ช่วยเจ้าอาวาสพระรามหลวง ตลอดถึงพระเถรานุเถระ เพื่อนสหธรรมิก ขอสวัสดีน้องสามเณร และเจริญพรแม่ชี อุบาสก อุบาสิกา ญาติโยมทุกท่าน เรียนเชิญนำมือลง นั่งฟังธรรมด้วยความเคารพในธรรม คนไทยส่วนใหญ่ไม่กล้านั่งเหยียดแข้งเหยียดขามาทางพระ เพราะว่าถูกสอนว่าไม่เคารพ คนไทยนี่เป็นอย่างนั้น แต่ถ้าโยมไปศรีลังกาจะเป็นอีกแบบหนึ่ง ศรีลังกาต้องเหยียดเท้าหาพระ หันหลังให้พระเท่ากับไม่เคารพ เปิ้นถือว่าหันหลังหื้อตุ๊เจ้านี่บ่เคารพ ไปตี้ไหนก็จ้าง ปี้น้องศรีลังกาเหยียดแข้งมาตางตุ๊เจ้าหมด จะฟังธรรมกา จะสวดมนต์กา เหยียดแข้งมาหาตุ๊เจ้าหมด เมืองไทยนี่บ่ได้ อาตมาตั้งแต่เป็นเด็กน้อยนี่ ไปวัดจะสังเกตเห็นผู้สูงอายุ เวลานั่งนานๆ ก็ปวดเมื่อยนะ สมัยก่อนไม่ค่อยมีเก้าอี้เล็ก ก็จะนั่งหันหลังให้พระ แล้วก็ฟังธรรมไปนะ แบบหันหลังให้นะ วันนี้โยมจะเอาแบบไทยหรือแบบลังกาก็ตามสบายนะโยม เอาตามสบายเลย จะเอาแบบศรีลังกาก็ว่าไทยกา ปกติวันอาสาฬหบูชา จะเรียกว่าทุกปีก็ไม่ได้ หลายปีก็คือเป็น 10 ปีที่ผ่านมา จะมีการทอดผ้าป่าเพื่อการศึกษาของพระภิกษุสามเณร ที่ศึกษาพระบาลีอภิธรรมนักธรรมที่วัดพระธาตุศรีจอมทอง และการปาฐกถาก็จะเป็นวาระของอาจารย์ใหญ่นะ แต่ว่าการจัดวาระในปีนี้อาตมาจัดมาก่อน ถ้าจำไม่ผิดก็จัดมาก่อนที่จะรู้หรืออาจจะรู้แล้วนะ แต่ว่าก็ปีหน้าอาจจะนิมนต์ท่านอาจารย์ใหญ่สำนักศาสนศึกษาองค์ปัจจุบัน ก็คือท่านอาจารย์พระครูปลัดสุวัฒนมงคลสิทธิคุณ ได้ปาฐกถาในวันอาสาฬหบูชา วันอาสาฬหบูชานี้อาตมาปาฐกถามาเป็นปีที่ 11 แล้วโยม เนี่ย วันอาสาฬหบูชาเนี่ย ยืนปาฐกถาธรรมนี้เป็นปีที่ 11 แล้ว ก็อยากจะหมุนเวียนผลัดเปลี่ยนให้ญาติโยมได้เจอหน้ารูปอื่นๆ บ้าง วันอาสาฬหบูชาก็จะได้บรรยากาศ ได้ฟังธรรมอื่นๆ จากครูบาอาจารย์แตกต่างกันไป ก่อนที่จะเข้าสู่เนื้อหา อาตมาขอญาติโยมช่วยเตือนอาตมาหน่อยว่าก่อนจะจบ ให้ประกาศเรื่องการศึกษาพระอภิธรรม ให้โยมช่วยเตือนอาตมาหน่อยนะ ก่อนจะจบปาฐกถาเนี่ยให้ประกาศเรื่องการศึกษาพระอภิธรรมหน่อย วันนี้เนื้อหาของการปาฐกถาธรรมไม่ได้เป็นเนื้อหาที่ยาก เป็นเนื้อหาที่ญาติโยมคุ้นชิน และเคยได้ยินเป็นประจำ วันนี้อาตมาจะพูดถึงเรื่องศีล เวลาเข้าพรรษา อย่างวันเริ่มตั้งแต่วันอาสาฬหบูชา ก็จะเห็นญาติโยมกลับมาเต็มศาลาเหมือนเดิม ปกติช่วงนอกพรรษาก็จะมีญาติโยมชาวต่างประเทศกับคนไทยสูสีกัน ศาลานี่สูสีกันเลย แต่ก็ยังเยอะกว่าบรรดาวัดอื่นๆ แต่พอในพรรษาของเราก็จะกลับมาเต็มศาลา ญาติโยมที่กำลังเริ่มต้นใหม่ หรือมีใจอยากจะเริ่มต้น ว่า เอ๊ะ พรรษานี้อยากจะลองเข้าวัด พรรษานี้อยากจะลองมาปฏิบัติ ไหว้พระสวดมนต์เวียนเทียนที่วัดพระธาตุศรีจอมทอง เราจะเริ่มต้นอย่างไร พรรษาในที่นี้หมายถึง 3 เดือน ที่จะเริ่มนับตั้งแต่วันพรุ่งนี้เป็นต้นไป อาตมาอยากแนะนำให้กับญาติโยมที่มีความตั้งใจว่า 3 เดือน 12 วันพระ 3 เดือน 12 วันพระ ข้าพเจ้าจะขอฝึกกาย วาจา และใจ ข้าพเจ้าจะขอคุ้มครองกาย วาจา ใจ ข้าพเจ้าจะขอรักษากาย วาจา ใจ ข้าพเจ้าจะขอสำรวมกาย วาจา ใจ 3 เดือน 12 วันพระ ข้าพเจ้าจะขอฝึก เราอาจจะเคยฆ่าสัตว์บ้าง ลักทรัพย์ ประพฤติผิดในกาม พูดเท็จ ดื่มน้ำเมา แล้วเราอาจจะมีใจที่อยากจะเริ่ม ญาติโยมสามารถเริ่มได้ ตั้งแต่วันพระนี้เป็นต้นไป โดยการตั้งจิต ตั้งใจว่า 3 เดือน 12 วันพระ เราจะขอฝึก ดื่มเหล้า 6 วันก็งดเสีย 1 วัน อันนี้กรณีคนที่ดื่มอยู่แล้วนะ ไม่ใช่บอกให้ญาติโยมที่มีศีลไปดื่ม ไม่ใช่นะ อันนี้อาตมาพูดถึงคนที่ดื่มอยู่แล้ว ละ อยากจะเริ่มที่จะงด เริ่มที่จะละ หักทันทีบางทีอาจจะไม่ได้ ก็ต้องอาศัยการค่อยๆ ทำ ใน 1 อาทิตย์ 7 วัน เราอาจจะเคยดื่มทั้ง 7 วัน เราก็ลองเปลี่ยนว่า ใน 1 อาทิตย์เราจะขอรักษาศีล 1 วัน วันพระ ในพรรษา 3 เดือนนี้ ลองดูซิจะทำได้ไหม หรือทำได้ทั้ง 3 เดือนเลยก็อนุโมทนา แต่ใครไม่ได้ให้เริ่มจากน้อยๆ โยม เริ่มจากน้อยๆ เริ่มจากทุกวันพระค่อยๆ งดไป ข้าพเจ้าเคยฆ่าสัตว์เป็นประจำ เคยลักทรัพย์ เคยประพฤติผิดในกาม เคยพูดเท็จ เคยพูดส่อเสียด พูดคำหยาบ พูดเพ้อเจ้อ และดื่มสุรา ภายใน 3 เดือน 12 วันพระนี้ ข้าพเจ้าจะตั้งใจฝึกกายวาจาใจ ให้เริ่มอย่างนี้ก็ได้โยม ส่วนญาติโยมผู้อยากจะมารักษาอุโบสถศีล ญาติโยมที่อยากจะมารักษาอุโบสถศีล ส่วนใหญ่ก็ต้องมีพื้นฐาน คือศีลห้าบริบูรณ์ พอศีลห้าบริบูรณ์แล้วก็อยากจะ อาจจะไม่สมบูรณ์เต็มร้อย แต่ส่วนมากสมบูรณ์ ก็อยากจะเพิ่มศักยภาพให้กับตนเอง 3 เดือน 12 วันพระนี้ นอกจากศีลห้าที่สมาทานอยู่แล้ว ข้าพเจ้าจะของดการบริโภคอาหารหลังเที่ยงวันไปจนถึงอรุณขึ้น ข้าพเจ้าจะของดการฟ้อนรำ ปกติอาจจะเป็นนางฟ้อน ในพรรษานี้ 3 เดือน เราก็งดวันพระนะ วันอื่นไปฟ้อนได้นะโยม ไม่ใช่อาตมาไม่ให้ฟ้อนนะ เดี๋ยวจะบอกว่า โอ้ ท่านมหาบ่หื้อจ้างฟ้อน เปิ้นฟ้อนได้จาใด ก็เดี๋ยวมีเรื่อง จ้างฟ้อนหลวงปู่ก่อนเน่อ ข้าพเจ้าจะของดการฟ้อน การขับร้อง การเล่นดนตรี การดูหนังดูละคร ดูมหรสพที่เพิ่มกิเลส ย้ำว่าดูสิ่งที่เพิ่มกิเลสนะโยม ไอ้ที่ไม่เพิ่มกิเลสก็ดูไป แต่ถ้าดูไปแล้วอินไปด้วยเนาะ ดูไปแล้วก็ โอ้โห ตบมันเลยนะ เอามันเลย เอ้ยนะ อันนี้แสดงว่าเพิ่มกิเลส ข้าพเจ้าของดการประดับตกแต่งดอกไม้ ใช้ของหอมเครื่องสำอางลูบไล้ ของดเว้นการนอนเตียงสูงเตียงใหญ่ ภายใน 12 วันพระ 3 เดือนนี้ก็มารักษาอุโบสถได้ อันนี้ก็คืออยากเชิญชวนญาติโยมถ้ามีความสนใจ เริ่มจากอะไรไปอะไรก็ได้โยม ถ้าเราไม่เคยตั้งใจจริงๆ เลย ก็ลองเริ่มต้นจากศีลห้าทุกวันพระ ถ้าโยมรักษาศีลห้ามาเป็นประจำแล้วอยากเพิ่มศักยภาพก็ลองยกระดับมาเป็นศีลแปด ทีนี้ศีลห้า ปาณาติบาตคือการฆ่าสัตว์เป็นต้น จะสำเร็จได้ก็อาศัยองค์ประกอบห้าอย่าง จึงจะจัดว่าเป็นปาณาติบาตสมบูรณ์ เป็นกรรมโดยสมบูรณ์นะโยม การฆ่าสัตว์ หนึ่ง สัตว์นั้นมีชีวิต สอง รู้ว่ามีชีวิต สาม มีจิตคิดจะฆ่า สี่ พยายามฆ่า ห้า ฆ่าสำเร็จ ปาณาติบาตขาดทันที ไม่ใช่สมมุติญาติโยมเดินไปแล้วหน้าฝน เรากำลังจะเข้าสู่หน้าฝน วัดพระธาตุศรีจอมทองจะมีหอยทากไส้เดือนเยอะมาก บางทีเราเดินไปเนี่ย ไม่มีเจตนา รู้ตัวอีกทีได้ยินเสียงแกร็บ มันเรียบร้อยไปแล้ว แบบนี้ปาณาติบาตยังไม่ขาด เพราะไม่ประกอบด้วยเจตนา แต่ถ้าโยมเห็นชัดๆ ยุงมาเกาะ เห็นชัดๆ รู้แหละว่ามันมีชีวิต มีจิต จิตนี้มันเร็วมากนะ ตบเพี้ยตายแล้ว โอ้ บ่ได้เจตนาอีหลอ แต่งอู้ออกมา โอ้ บ่ได้เจตนา อันนี้บ่ใจ้ เวลาขึ้นศาลนี่เปิ้นวัดกั๋นตี้เจตนา ศาลในที่นี้ใครเป็นผู้ตัดสิน ก็คือหลักแห่งกรรมเป็นผู้ตัดสิน ไม่ใช่ว่าเราตบเพี้ยแล้วเราบอกว่า โอ้ บ่ได้เจตนาเน่อ ไปเกิดเน่อ สุคติเน่อ ยุงเน่อ เอ็นนะ อันนี้ไม่ใช่ เราก็มีหน้าที่ปัดป้อง มีหน้าที่ป้องกัน ทีนี้การรักษาศีลนี่ แม้เราจะตั้งใจรักษา ก็ไม่ใช่ว่าจะทำได้ง่าย พระอาจารย์ชร ชยสาโร หรือท่านมีราชทินนามว่าพระพรหมพัชรยานมุนี พระอาจารย์ชรท่านเป็นคนอังกฤษ ท่านเป็นลูกศิษย์หลวงพ่อชา ท่านบอกว่ารักษาศีลเนี่ย แม้เราจะตั้งใจก็ไม่ใช่ของง่าย ท่านจำวัดอยู่ในกุฏิ เป็นกุฏิธรรมดา มดมันขึ้น อาจจะหนีฝน อาจจะฝนจะตกหรือเปล่าไม่แน่ใจ แต่ท่านบอกว่ามดมันขึ้น แล้วท่านก็พยายามสลัด สลัดที่นอน แต่มันก็มีบางตัวที่ตายไปอยู่ดี แต่ท่านมีเจตนาให้มันตายไหมโยม ไม่ได้มีเจตนาให้มันตาย ก็ต้องการช่วย อันนี้ไม่ได้เป็นกรรมเนาะ ไม่ได้เป็นบาป ศีลปาณาติบาตไม่ได้ขาด อันนี้ก็ให้ญาติโยมเข้าใจ แต่ถ้าเราทำไม่สำเร็จ อย่างเช่นเราตั้งใจจะฆ่าแต่ไม่สำเร็จ ก็ยังไม่เป็นปาณาติบาต แต่ก็มีผลแห่งกรรมนะ ต่อให้ยังไม่สำเร็จ แต่เรามีจิต มีความตั้งใจที่จะฆ่า อันนี้ก็อาตมาว่าพระรูปหนึ่งที่อาตมาเห็นแล้วรักษาศีลได้ดีในเรื่องปาณาติบาตรูปหนึ่งก็คือ โยมคิดว่าใคร หลวงปู่ทอง โปดโธ่ หน้าฝนนี่นะ สมัยก่อนบ่มีรถกอล์ฟเตียวนี่นะ บ่เถิงศาลาสักเตื้อโยม หัวใจ๋พระน้อยตี้เดินส่องไฟฉายนี่นะ หลวงปู่เมาก็ก้มผ่อ มันมีหอยทากก่อ มันมีไส้เดือนก่อ เว้นแล้วเว้นแถม พระน้อยนี่หงุดหงิดนะ พระน้อยเนี่ย พระน้อยเนี่ย พระน้อยองค์เนี่ย หงุดหงิด โอ้ เมื่อใดจะเถิงสักเตื้อเนาะ แต่ด้วยความเป็นเด็กเราก็ไม่รู้นะ แต่หลวงปู่นี่ละเอียด อย่างเช่น เวลาท่านจะทำธุระในห้องน้ำ ถ้ามีมดลอยอยู่ในชักโครก บ่ได้เน่อ หลวงปู่เฮานี่บ่ได้ เอาทิชชู่กา เอาขันน้ำกา ตักมันออก หื้อเอาไปป่อยตังนอกพ่อง หื้อเอาไปตี้อื่น เอาไปตังนอกนะ บ่ได้ อันนี้คือละเอียด บางครั้งอาตมาก็พระอุปัฏฐากเนาะ เวลาหลวงปู่ใจ๊ขันเสร็จ ก็จะต้องเจ็ดหื้อมันเสี้ยง เพราะว่าถ้าไม่หมดเนี่ย ขออภัยนะ พูดเมืองไปด้วยเนาะ พอมันต้องเช็ด ไม่อย่างนั้นมดมันจะมาดื่มน้ำ ไอ้เราก็กลัวว่ามดมันจะมาแล้วมดมันจะตาย หลวงปู่ก็บอกว่า ลูกจะไปเจ็ดหื้อมันเสี้ยง หื้อมดมันมากิ๋นพ่องกะ อั้นทำหม้อ เนี่ยกะ เออ อันนี้คือหลวงปู่นะ เมตต๋าก็เมตต๋าแต๊เน่อ อันฮักษาศีลก็ฮักษาแต๊เน่อ อันนี้ก็ยาก หมายถึงว่ากว่าที่ท่านจะทำได้ก็ไม่ใช่ของง่าย แต่พอทำเป็นประจำแล้วมันก็เหมือนเป็นปกติวิสัยเนาะ เป็นเรื่องธรรมดาที่ เออ มันเป๋นไปโดยอัตโนมัติของเปิ้น เป็นไปโดยธรรมชาติของท่าน ว่าท่านจะมีความละเอียดอ่อนในเรื่องทำนองลักษณะอย่างนี้ ส่วนของเรา เราก็ต้องค่อยเป็นค่อยไป เราอยู่ในระดับไหน เราจะเทียบหลวงปู่ก็คงเป็นไปไม่ได้ แต่ก็ต้องค่อยๆ ฝึก เพราะว่าศีลเป็นเรื่องที่เราต้องฝึกนะ ไม่ใช่เกิดมาแล้วสมบูรณ์เลย ไม่ใช่ เกิดมาแล้วทุกคนจะมีความบริบูรณ์ทางศีลเลยก็ไม่ใช่ ก็ต้องฝึกเนาะ อันนี้ญาติโยมทุกท่าน ต่อมาข้อที่สอง องค์แห่งอทินนาทาน อทินนาทานก็คือการถือเอาของที่เจ้าของเขาหวงแหน มันจะขาดก็ต่อเมื่อ หนึ่ง สิ่งนั้นเจ้าของหวงแหน สอง รู้ว่าเจ้าของหวงแหน สาม มีจิตคิดจะลัก สี่ พยายามลัก ห้า ลักสำเร็จ เจ้าของหวงแหน รู้ว่าเขาหวงแหน มีจิตคิดจะลัก พยายามลัก ลักได้สำเร็จ อทินนาทานคือการขโมยสำเร็จ การทุจริตข้อนี้สำเร็จทันที อทินนาทานนี้ก็มีส่วนสำคัญนะ ที่เป็นสิ่งที่ทุกวัฒนธรรมไม่อยากให้เกิดขึ้นเนาะ แต่ว่ามันก็มี เพราะว่าอันนี้เป็นสิ่งสำคัญที่อทินนาทาน คือการไปเอาของที่เจ้าของเขาไม่ได้อนุญาต หรือว่าเขาไม่ได้ให้ ในมงคลสูตร ขออภัย ในมังคลัตถทีปณี ที่รวบรวมโดยพระสิริมังคลาจารย์ชาวเชียงใหม่ ท่านเล่าเอาไว้ว่า มีพราหมณ์คนหนึ่ง ต้องการจะทดสอบว่าพระราชา พราหมณ์อื่นๆ และชาวบ้านเนี่ย นับถือแกเพราะอะไร นับถือเพราะชาติกำเนิด นับถือเพราะทรัพย์สมบัติ นับถือเพราะความรู้ หรือนับถือเพราะศีล คนทั่วไปจะรู้จักพราหมณ์คนนี้ว่าเป็นคนมีศีล แต่แกสงสัยว่าคนทั่วไปเนี่ยนับถือแกเพราะอะไร วันหนึ่งแกก็เลยลองขโมยเงิน 1 กหาปณะ ไอ้เจ้าหน้าที่ที่ดูแลการเงินก็เห็นนะ แต่ก็ไม่เชื่อสายตาว่า พราหมณ์ท่านนี้ได้ยินว่าท่านเป็นคนมีศีล แต่ทำไมแอบหยิบเงินไป วันที่สองท่านเอาไป 2 กหาปณะ วันที่สามท่านเอาไปกำมือหนึ่ง เจ้าหน้าที่ไม่ยอม ตะโกน ขโมย ขโมย โจร โจร ทุกคนช่วยกันจับ แล้วก็นำไปเฝ้าพระราชา พระราชาก็เลยรับสั่งว่า โอ้ ท่านนี่ทำตนเป็นผู้มีศีล แต่กลับเป็นผู้ไม่มีศีล มาขโมยเอาเงินของคนอื่นไป พราหมณ์ท่านนี้ก็เลยอธิบายว่าความเป็นจริงแล้ว ตัวท่านเนี่ยไม่ได้ขโมยเพราะตั้งใจหรือเป็นขโมย แต่ต้องการจะทดสอบว่าคนนับถือเพราะอะไร บัดนี้ท่านรู้แล้วว่าคนนับถือเพราะศีล ศีลเป็นของสูงสุด ท่านก็เลยบอกกับพระราชา ทูลกับพระราชาว่า ท่านอยากจะรักษาศีลให้ยิ่งๆ ขึ้นไป ขอไปบวชกับพระพุทธเจ้า พราหมณ์ท่านนี้ก็เลยไปออกบวชกับพระพุทธเจ้านะโยม อันนี้ก็คือเรื่องของอทินนาทาน นำมาเล่า จริงๆ มีหลายเรื่องโยม แต่เล่าเยอะไม่หมดนะ ต้องเล่าตามเวลาอันจำกัด เรื่องที่สอง อันนี้ก็ดาบส เป็นนักบวชประเภทหนึ่งในสมัยก่อน ทำตนเป็นผู้มีศีล ไปอยู่แถวหมู่บ้าน มีโยมคนรวยคนหนึ่ง สร้างกุฏิให้อยู่ ท่านก็ทำตนเหมือนเป็นคนมีศีล โยมเลยเชื่อมั่นโยม เอาทองมาฝาก 100 นิขะ อาตมาก็ไม่รู้ว่านิขะเท่าไหร่นะ แต่ถ้าสมมุติพูดในแบบปัจจุบันก็เอาทองมาฝาก 100 บาทอย่างนี้นะ ท่านองค์นี้ก็เลยเกิดความโลภ ดาบสนักบวชนี่นะ เกิดความโลภ เลยแอบย้ายที่เก็บทอง แล้วจะหนีไป แล้วเอาทองไปขายใช้ชีวิต ก่อนจะไปลาโยม โยมก็นิมนต์ไปฉันที่บ้าน พอฉันเสร็จปุ๊บ ท่านเดินออกจากบ้าน ท่านหยิบเอาหญ้าใส่หัว แล้วก็เดินกลับมา โยม หญ้าจากหลังคาบ้านโยมเนี่ย มันร่วงมาใส่หัวอาตมา โอ้ อาตมาไม่อยากจะเอาหญ้าไป เกรงจะเป็นการลักทรัพย์ อาตมาเอาคืนให้โยมนะ ทำตัวเป็นผู้มีศีลนะ โยมก็บอกว่า โอ้ ท่านขว้างเต๊อะครับ บ่ต้องเอาอะ แล้วก็รีบหนีไป ปรากฏว่าพระโพธิสัตว์มาเห็นดาบสท่านนี้ ดูอาการผิดปกติ ก็เลยรีบไปหาโยมคนนี้ แล้วถามว่าท่านได้มีความเกี่ยวข้องอย่างไรกับนักบวชคนนี้ ก็เลยเล่าไปเล่ามา ดาบสบอกว่า ท่านรีบไปดูทองนะ ตอนนี้อยู่ที่เดิมหรือเปล่า ปรากฏว่าไปแล้วไม่อยู่ที่เดิมโยม พระโพธิสัตว์คือพระพุทธเจ้าของเราเนี่ย สมัยเป็นโพธิสัตว์รีบตามไปหาดาบสนี้ ทั้งเตะทั้งต่อย พระโพธิสัตว์เจ้าเฮานี่นะ ก็บ่ธรรมดาเหมือนกั๋นเน่อ ญาติโยมได้ยินแต่พระชาติที่เกิดมาเป็นคนดีเนาะ จาติตี้เปิ้นบ่ดีก็มีนะ บ่ใจ้ว่าเปิ้นดีทุกจาติเน่อ อันนี้ฝากญาติโยมหื้อเข้าใจ๋ บางจาติเปิ้นก็พลาด บางจาติเปิ้นก็สมบูรณ์ บ่ใจ้ว่าพระโพธิสัตว์เกิดมาดีทุกชาติ ไม่ใช่ บางชาติเปิ้นก็เกิดมาเป๋นคนบ่ดี แม้แต่ชาตินี้ท่านเกิดมาก็เป็นคนดี แต่ก็ใช้กำลังก่อนเหมือนกั๋นนะ ใช้กำลังก่อนการแก้ปัญหาเหมือนกั๋นนะ ใช้กำลังก่อนพูดคุยเหมือนกั๋นนะ แต่ไม่ได้แนะนำให้โยมทำตามนะ แต่เล่าตามเนื้อหาที่ปรากฏในมังคลัตถทีปณี พระโพธิสัตว์ท่านก็ทั้งเตะทั้งต่อยนักบวช แล้วก็พูดว่า โอ้โห ท่านนี่ทำเป็นรังเกียจในการขโมยหญ้าเส้นเดียว แต่ทีขโมยทองไปเป็น 100 บาทเนี่ยไม่เห็นรังเกียจเลย แค่หญ้าเส้นเดียวเนี่ยทำทีเป็นบ่เอานะ แต่ไปลักเอาทองปุ้นเนี่ย อันนี้ก็คือลักษณะของคนที่ลักทรัพย์ เดี๋ยวอาตมาจะบอกว่ามันมีโทษอย่างไร พระพุทธเจ้าตรัสไว้อย่างไร เกี่ยวกับโทษของปาณาติบาต อทินนาทานนะ เดี๋ยวรอตอนจบนะโยม ต่อมาก็คือกาเมสุมิจฉาจาร ประพฤติผิดในกาม อันนี้ญาติโยมน่าจะได้ยินบ่อย แต่จะรู้หรือเปล่าก็ไม่แน่ใจเนาะ กาเมสุมิจฉาจารก็คือการล่วงละเมิดต่อผู้ชายหรือผู้หญิงที่ไม่ควรล่วงละเมิด ผู้ชายหรือผู้หญิงที่ไม่ควรล่วงละเมิด มีจิตคิดจะเสพ พยายามเสพ มรรคสามก็คือปาก อวัยวะน้อย อวัยวะน้อย ทวารหนัก ทวารเบา จรดเป็นอันผิดกาเมสุมิจฉาจาร ผู้ชายหรือผู้หญิงที่ไม่ควรล่วงละเมิดได้แก่ใคร อันนี้ พระอรรถกถาจารย์อธิบายพระดำรัสของพระพุทธเจ้าบอกว่า ผู้หญิงมีทั้งหมด 20 ประเภทโยม 20 ประเภท ที่ผู้ชายไม่ควรล่วงละเมิด หนึ่ง มีแม่ดูแล สอง มีพ่อดูแล คำว่าดูแลหมายถึง พ่อแม่ยังหวงอยู่ บ่ค่อยหื้อไปไหนกับป้อจายสองต่อสอง ยังบ่ไว้วางใจ๋ลูกเตื้อนะ ป้อแม่ยังเป๋นห่วงอยู่ ยังขางอยู่ อย่างนี้นะ แต่ก็คือคำว่าดูแล มีแม่ดูแล มีพ่อดูแล มีทั้งพ่อและแม่ดูแล พี่หรือน้องชายดูแล พี่หรือน้องสาวดูแล มีญาติดูแล มีคนกลุ่มเดียวกันดูแล มีผู้นับถือศาสดาเดียวกันดูแล มีผู้มีอาจารย์เดียวกันดูแลนะ มี อันนี้แปดข้อแรกนะโยม แป แปดข้อแรกก็คือ ถ้าผู้หญิงมีคนดูแลแปดจำพวกแรก แล้วผู้ชายไปล่วงละเมิดผู้หญิงแปดจำพวกนี้ จัดว่าเป็นกาเมสุมิจฉาจาร ประพฤติผิดในกาม ศีลข้อที่สามที่เราสมาทานกันเป็นประจำนะโยม ทีนี้ยังมีอีก 12 จำพวก อีก 12 จำพวกก็คือหญิงที่มีสามีแล้ว หญิงที่มีสามีแล้ว 12 จำพวกได้แก่อะไรบ้าง ก็คือ หนึ่ง หญิงที่มีสามี อันนี้อีก 12 นะ หญิงที่มีสามี สอง หญิงที่เป็นพระสนมนางกำนัลของพระราชา ของพระราชานี่เราไปล่วงละเมิดไม่ได้ เพราะฉะนั้นอย่างเช่น บางประเทศเขาจึงต้องตอนผู้ชายก่อนจะไปรับใช้ในวังใช่ไหมโยม เรียกว่าขันทีใช่ไหม เพราะกลัวจะไปล่วงละเมิดผู้หญิงของพระราชา ผู้หญิงของจักรพรรดิ ผู้หญิงของฮ่องเต้ ดังนั้นเนี่ยผู้หญิงกลุ่มที่สองก็คือผู้หญิงที่พระราชาทรงกำหนดเอาไว้ มีสามีโดยปกติ พระราชากำหนดไว้ ผู้หญิงที่ถูกซื้อมา อันนี้ปัจจุบันอาจจะไม่มี แต่สมัยก่อนก็คือเขามีการซื้อทาสนะโยม สมัยก่อนเขามีการซื้อ แต่ปัจจุบันนี้คงจะไม่มีแล้ว ไม่มีการซื้อทาสเนาะ ผู้หญิงที่ถูกซื้อมา ผู้หญิงที่สมัครไปเป็นภรรยาของชายคนใดคนหนึ่ง อันนี้ก็ถือว่าเป็นสามีนะ อันนี้ผู้หญิงนี้สมัครไปเป็นภรรยาของผู้ชายคนหนึ่ง ก็คืออาจจะหนีตามกันไป หรืออาจจะสมัครอยู่ร่วมกัน ก็ถือว่าผู้หญิงคนนี้เป็นหญิงในปกครองของสามีเขาแล้ว เราไปล่วงละเมิดนี้เป็นมิจฉาจารเลย เป็นกาเมสุมิจฉาจาร ผู้หญิงที่ผู้ชายเขาเอาของไปเป็นสินสอด แล้วก็มาอยู่กับผู้ชาย ผู้ชายเขาเอาของไปสู่ขอ ไม่ได้ให้เป็นเงิน แต่เอาของไปสู่ขอ ปัจจุบันก็อาจจะไม่มี หรือมี อาตมาก็ไม่แน่ใจ แต่อันนี้มาจากเรื่องราวในสมัยก่อน ผู้หญิงที่เขาเอาผ้าไปให้ แล้วก็ตามไปอยู่กับผู้ชาย อันนี้ก็มีสามีนะ อันนี้ก็ไปอยู่กับเขาเพราะผ้านะ ในมังคลัตถทีปณีพูดถึงผู้หญิงที่ยากจนนะ ผู้หญิงที่ร่ำรวยอยู่แล้วอาจจะไม่ได้ต้องการเนาะ ต่อมาก็คือผู้หญิงที่ผ่านพิธีรดน้ำสังข์ ผ่านพิธีรดน้ำสังข์ แล้วก็คือผ่านการแต่งงานไปอยู่กับผู้ชายแล้ว ก็แสดงว่ามีสามีแล้ว เราไปล่วงละเมิดผิดนะ ผิด ผู้หญิงที่ผู้ชายเขาปลดเปลื้องจากการเป็นคนทำงาน เมื่อก่อนเคยทำงานแบก ทำงานหาม แล้วผู้ชายเขาสงสารหรือรัก แล้วเขาก็เลยเอามาอยู่ด้วย เป็นภรรยา อันนี้ก็ถือว่าเป็นผู้หญิงที่มีสามีนะ อันนี้ปัจจุบันก็อาจจะไม่มีนะโยมนะ ข้อต่อมาก็คือผู้หญิงที่เป็นทั้งคนรับใช้และเป็นทั้งภรรยา อันนี้ผู้ชายบางคนก็เอาคนรับใช้มาเป็นภรรยา ในสมัยก่อนเนาะ ปัจจุบันก็คงจะไม่มี ต่อมาก็ผู้หญิงที่เป็นคนทำงานด้วย แล้วก็เป็นภรรยาด้วย อันนี้ก็คือหมายความว่ามีสามีอยู่แล้วนะ 12 ถึง 20 เนี่ย มีสามีทั้งหมด ผู้ชายจะไปล่วงละเมิดผู้หญิงเหล่านี้ไม่ได้ และผู้หญิงแปดจำพวกแรกก็คือมีพ่อ มีแม่ มีทั้งพ่อ มีทั้งแม่ มีพี่ชาย มีพี่สาว มีกลุ่มเดียวกัน และก็มีคนที่นับถืออาจารย์เดียวกันนี่เป็นคนดูแล อันนี้ก็ไม่ได้ ไปล่วงละเมิดไม่ได้ ผู้หญิงที่เป็นเชลยศึก อันนี้ก็ต้องเป็นสมัยก่อนที่มีสงคราม ผู้หญิงที่เป็นเชลยศึกเราไปล่วงละเมิดไม่ได้ ต่อมาข้อสุดท้ายก็คือผู้หญิงที่ทำอาชีพขายบริการ ถ้าเราไปล่วงละเมิดโดยที่เราไม่ไปตามกฎกติกาเขา เราไปล่วงละเมิดโดยที่ไม่ถูกต้องก็ผิดนะ ผิดมิจฉาจาร อันนี้ก็คือสิ่งที่ท่านอธิบายเอาไว้ว่าคำว่ากาเมสุมิจฉาจารนี้หมายถึงอะไร แล้วก็ท่านอธิบายเพิ่มเติมว่า ผู้ชายไปล่วงละเมิดผู้หญิงแปดกลุ่มแรก จัดเป็นกาเมสุมิจฉาจาร เพราะเขามีพ่อแม่ดูแล เขามีพ่อแม่คอยห่วงใยเขาอยู่ แต่ถ้าพ่อแม่ปล่อยปละแล้วก็อันนั้นก็สุดแท้แต่นะ ต่อมาผู้ชายไปล่วงละเมิดผู้หญิง 12 กลุ่มหลัง จัดเป็นมิจฉาจาร เพราะเขามีสามีอยู่แล้ว อันนี้ฝั่งผู้ชายนะ ไปล่วงละเมิดผู้หญิง 20 จำพวก จัดเป็นกาเมสุมิจฉาจาร แต่โยมมาดูฝั่งผู้หญิงบ้าง ผู้หญิงแปดกลุ่มแรก ผู้หญิงแปดกลุ่มแรก สมยอมไปกับผู้ชาย โยมไม่งงนะ ผู้หญิงแปดกลุ่มแรก สมยอมเองเลย ไปกับผู้ชาย ไม่เป็นกาเมสุมิจฉาจาร ถ้าแม่ญิงเปิ้นยอมแปดกลุ่มแรกนะ แม่ญิงแปดกลุ่มแรกก็คือแม่ญิงตี้อยู่กับป้อกับแม่ หรืออยู่กับทั้งป้อทั้งแม่ อยู่กับอ้ายกับน้องบ่าว อยู่กับปี้สาว อยู่กับน้องสาว อยู่กับกลุ่มคณะใดคณะหนึ่ง อยู่กับกลุ่มดอกไม้ หรืออยู่กับจ้างฟ้อน นั่นนะ อันนี้เอ่ยจ้างฟ้อน จ้างฟ้อนมีนี่นักหรอ อยู่กับจ้างฟ้อน หรือนับถืออาจ๋ารย์เดียวกั๋นเนี่ย นับถืออาจ๋ารย์เดียวกั๋น ถ้าแม่ญิงกลุ่มเนี้ยไปกับป้อจายเองโดยเปิ้นสมยอม ไม่เป็นกาเมสุมิจฉาจาร แต่ถ้าเปิ้นบ่ยอม ป้อจายมาล่วงละเมิด เป็นกาเมสุมิจฉาจาร แต่ผู้หญิงกลุ่มที่ 12 ถึงกลุ่มที่ 20 อันนี้สมยอมก็บ่ได้ เพราะตั๋วมีสามีอยู่แล้ว ผิดกาเมสุมิจฉาจารเต็มๆ เลย อันนี้ทำความเข้าใจกาเมสุมิจฉาจาร เพราะเรารับศีลข้อ 3 มาเป็น 10 20 ปี๋ ก็บางทีก็บ่เข้าใจ๋เตื้อ มันเป๋นอย่างใดกาเม เฮาก็ฮู้แต่ว่าบ่ไปล่วงเกินคู่ครองคนอื่น เฮาก็ฮู้สั้นๆ แค่นี้แหละนะ แต่ในความเป็นจริงมันมีรายละเอียดอย่างที่อาตมาได้เล่ามาเนี่ยโยม เพราะฉะนั้นผู้หญิงแปดกลุ่มแรกสมยอมไม่เป็นกาเมสุมิจฉาจาร ส่วนผู้หญิงตั้งแต่ลำดับที่ 12 ถึง 20 ต่อให้สมยอมก็เป็นกาเมสุมิจฉาจาร เพราะคุณมีสามีอยู่แล้วนะ หรือว่าคุณ อย่างเช่นผู้หญิงเป็นเชลยเนี่ย คุณก็อยู่ในอำนาจของเจ้านายนะ ก็เจ้านายยังดูแลคุณอยู่ ก็ยังไม่ได้อันนี้นะ ยกเว้นว่าเลิก แต่ปัจจุบันไม่มีแล้วเนาะ เชลยเนี่ยเราไม่ได้จับคนมาเป็นเชลย สมัยก่อนนี่เขามีเชลยศึกเพราะการรบ การทำสงคราม อันนี้คือศีลข้อ 3 อาตมาไม่ได้พูดศีลเยอะนะ ชุดพูดแค่ห้าข้อ โยมไปข้อ 3 แล้ว ต่อไปก็จะไปข้อ 4 ข้อ 4 บอกข้อ 4 บอกว่าจะไม่เยอะ ข้อ 4 เนี่ย เวลาเรารับ เรารับข้อเดียว แต่เวลาอธิบายต้องอธิบายสี่อย่างนะโยม ข้อ 4 เนี่ย หนึ่ง พูดเท็จ สอง พูดเพ้อเจ้อ สาม พูดคำหยาบ สี่ พูดส่อเสียด พูดเท็จคือโกหก คำหยาบ เพ้อเจ้อ ส่อเสียด ศีลข้อ 4 มันมีสี่อย่าง ไม่ใช่มีอย่างเดียวนะโยม อ้าว ว่ากันไป การที่เราจะโกหกสำเร็จ เดี๋ยวอาตมาจะบอกว่าแบบไหนโกหกได้หรือโกหกไม่ได้นะโยมนะ ตั้งใจนะ อาตมาว่าสถานการณ์ที่ญาติโยมเจอก็คงจะเจอเหมือนกัน แต่ว่าเดี๋ยวจะบอกญาติโยมให้ฟัง เอาอย่างแรกก่อน โกหกจะขาดหรือไม่ขาดมีอยู่สี่อย่าง หนึ่ง เรื่องนั้นไม่จริง เรื่องมันไม่จริง สอง เราต้องการจะพูดให้มันผิดจากเรื่องจริง เรื่องมันไม่จริงอยู่แล้ว เราก็ต้องการพูดให้มันผิดจากเรื่องจริง พยายามทางกายหรือทางวาจา เห็นไหม การโกหกไม่ใช่แค่ทางคำพูดนะโยมนะ พยายามทางกายหรือทางวาจา บางทีไม่พูดส่งซิก อย่างนี้นะ ส่งซิกเอา ประการที่ห้าคือ คนเข้าใจเรื่องราวที่เราพูดผิด คือเขาเข้าใจตามที่เราพูดเนี่ย ทำให้เขาเข้าใจผิด จัดเป็นมุสาวาท โกหกสำเร็จเนี่ย โกหกสำเร็จ ทีนี้พระอรรถกถาจารย์ท่านอธิบายว่าสำหรับคฤหัสถ์ ถ้าพูดว่าไม่มี เวลาคนมาขอ เวลาคนมาขอ เราพูดว่าบ่มี อย่างเช่น เดินไปเจอใครสักคนหนึ่ง ทำทีเป๋นคนมาขอสตางค์ มีสัก 20 ก็จะปิ๊กแม่ฮ่องสอน อาตมาเจอประจ๋ำ หื้อไปแล้วก็บ่ไปสักเตื้อ วนอยู่ต๋ามหมู่นี้แหละ วนอยู่ต๋ามหมู่นี้แหละ ท่านบอกว่าสำหรับคฤหัสถ์ ถ้าพูดว่าไม่มี เพราะไม่อยากให้ของของตนแก่คนที่มาขอ จัดเป็นมุสาวาท แต่มีโทษน้อย ท่านว่าโทษน้อย เฮาบ่ใค่หื้อ มันดูทรงแล้วมันเป๋นคนขี้จุ ขี้วอก เฮาก็บ่หื้อ ไม่จัด ขออภัย จัดเป็นมุสาวาท แต่มีโทษน้อยโยม มันมีโทษน้อย มีโทษน้อย ส่วนการพูดมุสาวาทที่มีโทษมาก คือการพูดทำให้เขาเสียประโยชน์ เสียประโยชน์ แตนตี้เปิ้นจะได้ประโยชน์ บ่ได้ประโยชน์ เพราะเฮาไปจุเปิ้น อย่างเช่น เฮาไปจุเปิ้นมาลงทุนเนี่ย เดี๋ยวคุณจะได้อันนั้น เดี๋ยวคุณจะได้อันนี้ อันนั้น อันนู้น หื้อความหวังเปิ้น แล้วเปิ้นก็เจื้อ เปิ้นเสียประโยชน์ แบบนี้ การโกหกแบบนี้มีโทษมากโยม มีโทษมาก สำหรับพระ การพูดว่าได้เยอะ การพูดว่าได้เยอะ แต่ได้จริงน้อย หมายถึงว่าต๋อนไปโยมถวายอาจจะถวายน้อย แต่ตุ๊เจ้าไปอู้แบบว่า อู้ย่อกับญาติโยมว่า โอ้ ได้นักแต๊ เนี่ย ถ้าเป๋นตุ๊เจ้า อันนี้เป๋นมุสาวาทเน่อ ไปอู้แบบนี้บ่ได้ อู้เล่นแบบว่าจะเล่น อยากหื้อโยมใค่หัวอี้ก็บ่ได้ ถือว่าเป๋นมุสาวาท สำหรับพระแล้วนะ สำหรับพระนี่ถือว่าเป๋นมุสาวาท การพูดเพียงแค่อยากให้โยมหัวเราะ โดยการพูดว่า โอ้ วันนี้ได้นักเนี่ยนะ ได้นักนะ แต่โยมถวายน้อยเดียวนะ ถวายกับข้าวสมมุตินะ ถวายข้าว ถวายน้อยเดียว แต่พระว่า โอ้ วันนี้ได้นักเฮ้ย เนี่ย อันนี้ถือว่าเป๋นการโกหกสำหรับพระนะ แต่ถ้าพระไปพูดในสิ่งที่ตนไม่ได้เห็นไม่ได้ยินว่าตนเห็น ตนไม่รู้ว่าตนรู้ ตนไม่มีว่าตนมี อันนี้ผิดหนัก ผิดหนัก โทษหนักสำหรับการโกหกของพระนะ อันนี้ญาติโยม สิ่งสำคัญก็คือการโกหก อย่างเช่นญาติโยม ถ้าโกหกแล้วไม่ทำให้เขาเสียประโยชน์ ทำให้เขาได้ประโยชน์ อย่างบางคนใค่หื้อหมอฉีดยาหื้อ ใค่หื้อหมอฉีดยา หมอเปิ้นก็บ่ใค่ฉีดหื้อ ไอ้เจ้าตั๋วก็บ่แล้วใจ๋ หมอก็เลยฉีดน้ำเปล่าหื้อ ฉีดหื้อแล้วเน่อเจ้า ไอ้คนป่วยก็เลยแล้วใจ๋ละ เออ ดีขึ้นตะหมอ ดีขึ้น จริงๆ เปิ้นฉีดน้ำเปล่าหื้ออะ เออ แต่หมอก็จ๋ำเป๋นต้องจุ อันนี้บ่เสียประโยชน์ เพราะคนเปิ้นจุไปนี่มันเสียประโยชน์ อันนี้ก็จึงไม่ได้ให้เราต้องไปกังวลว่า เอ๊ะ ข้าเจ้ากลัวมันจะเป๋นบาปเป๋นกรรม เฮาไปจุเปิ้นนะ เนี่ย เออ อันนี้ก็ให้ญาติโยมเข้าใจนะว่า ถ้าเราไปทำให้เขาเสียประโยชน์เมื่อไหร่ นั่นแหละเราถึงจะเป็นบาปอย่างหนัก เป็นมุสาวาทบาปอย่างหนักนะ ต่อมาการพูดส่อเสียด ก็คือการพูดให้คนอื่นรักตัวเอง เกลียดคนอื่น ก็คือคนไทยมักจะนิยมพูดกันว่า เอาดีเข้าตัว เอาชั่วให้คนอื่น แบบนี้เรียกว่าส่อเสียดเน่อญาติโยม การพูดเอาดีเข้าตัว เอาชั่วให้คนอื่น ทำลายคนอื่น ต้องการให้ตนเองเป็นที่รัก ก็เรียกว่าส่อเสียด เราจะพูดส่อเสียดก็คือ หนึ่ง อยากจะทำลายใครสักคนหนึ่ง ให้เขาแตกแยกกัน ให้เขาทะเลาะกัน ให้เขาบาดหมางผิดใจกัน เราก็เลยไปมีคนที่เราอยากจะทำลายความสามัคคีของเขาละ เราก็เลยเพ่งเล็ง สอง คือจิตอยากจะทำลาย อยากให้ใครมารักเรา หรือจิตอยากจะทำลายความสามัคคีของใคร ความรักความปรองดองของใคร สาม พยายาม สี่ ก็คือเขารับรู้ถึงสิ่งที่เราได้กระทำได้พูดออกไป ก็เป็นอันการพูดส่อเสียดสำเร็จนะโยมนะ อันนี้ก็ฝากญาติโยมทุกท่านเอาไว้ ต่อมาการพูดคำหยาบ เออ ข้อนี้ก็เป็นเรื่องที่สมควรจะต้องพูด บางคนติดนิสัยอู้กำหยาบ แล้วก็บ่สบายใจ๋ว่าตั๋วเองจะผิดศีลก่อ ญาติโยมมาฟังข้อนี้นะ คำหยาบจะขาดจะผิดศีลก็ต่อเมื่อ ประการที่หนึ่ง มีคนที่เฮาใค่ด่ามันน่ะ มันต้องมีคนที่เฮาใค่ด่าก่อน ถ้าญาติโยมมีคนที่ใค่ด่าแล้วนี่แสดงว่ามาแล้วเน่อ ข้อที่หนึ่งนะ มาแล้วนะ หนึ่ง มีคนใค่ด่า สอง จิตโกรธ จิตเฮาโขด สาม คือด่าเรียบร้อยแล้ว คำหยาบนั้นสำเร็จเลย ผรุสวาททันที เป็นศีลข้อที่สี่ขาดทันที แต่ถ้าเฮาอยู่บ่ดาย อยู่บ้านคนเดียว หม้อไหตะไหลปากมันตก เฮาก็ตกใจ๋เนาะ โอ้ อุทานออกมาเป๋นกำหยาบ อันนี้บ่ขาด หื้อญาติโยมเข้าใจ๋หื้อถูกเน่อ อันนี้บ่ขาด อยู่บ้านคนเดียว หม้อมันตก จานมันแตกกา เฮาก็หลุดกำหยาบออกมา อันนี้เฮาบ่ใจ้ไปด่าใผนะ และเฮาบ่ได้มีจิตโขด แต่มันเป๋นไปต๋ามวาสนา เป๋นไปต๋ามจิตตี้เกยสั่งสมมาในอดีต อันนี้ไม่เป๋นผรุสวาท ทีนี้ท่านบอกว่า หยาบแต่คำใจไม่หยาบ ไม่จัดว่าเป๋นคำหยาบ แต่เป๋นกรรม โยมฟังอีกทีนะ หยาบแต่คำใจไม่หยาบ หยาบแต่คำใจไม่หยาบ บางครั้งป้อแม่นี่ บางทีอู้แฮงใส่ลูก แต่เจตนาในใจ๋แต๊ๆ เนี่ยต้องก๋านสอนนะ ต้องก๋านสอน แต่บ่ได้หมายความว่าโยมต้องเอาไปใจ๊แบบนี้ทุกคนนะ ลูกบางคนก็อาจจะบ่ได้ฮับแบบนี้ แต่ลูกบางคนอาจจะชอบหื้อป้อแม่ด่า แต่ลูกบางคนบ่ใจ้ชอบ มันแล้วแต่คนเน่อ อันนี้บ่ใจ้ว่าอาตมาบอก โอ้ ไปฟังตุ๊เจ้ามาว่ะ ตุ๊เจ้าว่าหื้อด่าลูกอี้ว่ะ เออ ก็เดี๋ยวลูกมันจะจังหัวเอา เดี๋ยวจะหมายหัวตุ๊เจ้าว่าต๋นใดเป๋นคนสอนอี่แม่เนี่ย เออ หยาบแต่คำใจไม่หยาบ อย่างเช่นลูกดื้อ ท่านยกตัวอย่างว่า แม่ห้ามบ่ฟัง ลูกจะไปเข้าป่าเน่อ ลูกมันบ่ฟัง แม่ก็เลยบอกว่า ถ้าคิงเข้าป่าไปนะ ขอหื้องัวชน งัวป่าจนคิงต๋ายเน่อ เนี่ย แต่ใจ๋แม่บ่อยากหื้อเกิดแบบนั้นจริงๆ แต่ใจ๋แม่แค่ขู่ลูกบ่ดาย แบบนี้คือคำพูดอาจจะหยาบ แต่ใจไม่หยาบ ไม่จัดเป็นผรุสวาท แต่ท่านบอกว่าเป็นกรรม พระอรรถกถาจารย์บอกว่าเป็นกรรมเน่อ เป็นกรรมนะ พูดจาดี ไม่มีคำหยาบ แต่ใจหยาบ อย่างเช่น จ้วยมันเอาไปนอนกับรากมะม่วงกะหมอ แสดงว่าโยมคนพูดแบบนี้คือต้องการให้เป็นอะไร ต้องการหื้อเอามันไปฆ่า เอ้ย ช่วยจัดการให้มันไปคุยกับรากมะม่วงหน่อยสิ เนี่ย กำบ่หยาบสักกำอะ แต่ใจ๋เปิ้นหยาบ ใจ๋เปิ้นหยาบ แบบนี้จัดเป็นคำหยาบ เพราะจิตหยาบ เพราะฉะนั้นไอ้คำหยาบนี้มันมีสภาพจิต แล้วท่านแยกสภาพจิตโกรธด้วยนะโยม พระโบราณอาจารย์เนี่ยท่านบอกว่า จิตโกรธ ถ้าโกรธแล้วด่าเป็นผรุสวาท ถ้าโกรธแล้วต้องการฆ่าให้ตายกลายเป็นพยาบาท จิตคนละดวงกันนะ จิตโกรธแล้วด่าเฉยๆ เป็นผรุสวาท ผิดศีลข้อที่สี่ แต่ถ้าจิตโกรธแล้วอยากจะพูดด่า อยากจะฆ่ามันให้ตาย เป็นพยาบาท เป็นการพยาบาทจองเวรแล้ว เป็นคนละตัวกันนะ จิตคนละดวงกันนะ นี่ญาติโยมต้องเข้าใจอย่างนี้ ดังนั้นการพูดคำหยาบก็จึงต้องมีคนที่เราต้องการด่าก่อน ประการแรกนะ มันต้องมีเป้าเล็งก่อนว่าเราจะด่าใคร จิตโกรธด่าสำเร็จเรียบร้อยแล้วนะ จัดว่าเป็นผรุสวาทเรียบร้อยนะ แต่ถ้าไม่มีใครที่เราต้องการด่า พูดลอยๆ ตกใจ อุทานเฉยๆ อย่างนี้นะ แต่ถ้าเราลอยๆ แต่ลอยไม่จริง อันนี้ก็ผิดนะโยมนะ เออ ลอยไม่จริง ประเภทพูดประชดประชัน ลอยไม่จริง แล้วพอเขาถามว่า เอ้ย เมื่อกี้มึงด่ากูเหรอ อย่างเงี้ย โอ้ บ่ใจ้ได้ด่าลอยอะ อู้ลอยๆ บ่ได้อะ เออ แต่ใจ๋แต๊มันว่าหื้อเปิ้น อันนี้เรียบร้อยแล้วนะ มันบ่ใจ้ว่าต๋ามตี้เฮาว่า เออ บ่ใจ้ บ่ใจ้ เจตนาวัดกั๋นตี้ใจ๋กั๋นเน่อ ต่อมาก็คือการพูดเพ้อเจ้อ การพูดเพ้อเจ้อเนี่ย โสดาบันก็ยังเพ้อเจ้อโยม เพราะฉะนั้นข้อนี้จึงไม่ใช่เป็นเรื่องที่คนธรรมดาอย่างเราท่านจะทำได้ง่าย แต่เราควรจะพูดเรื่องที่มีประโยชน์นะ พูดเรื่องที่มีประโยชน์ แต่ก็มันเป๋นธรรมดาเนาะ อาตมาก็ตึงบ่ว่าใผนะ แม้แต่ตั๋วเองบางเตื้อก็อู้เรื่อง อู้เล่นกับลูกพระลูกเณร อู้เรื่องใค่หัวพ่องอะหยังพ่องไปต๋ามภาษา อู้กับลูกพระลูกเณรเนี่ย อันนี้ก็เป๋นเรื่องเพ้อเจ้อนะ ถ้าว่ากั๋นตางธรรมจริงๆ แล้วก็เป๋นเรื่องเพ้อเจ้อ แต่ถ้าเป๋นธรรมะจริงๆ ก็จะตัดตรงนี้ไป ฉะนั้นพูดเพ้อเจ้อนี้ก็ไม่มี เราก็เน้นว่าการไหนควรพูดเรื่องจริงจัง การไหนควรพูดอะไรก็ต้องรู้จักกาละและเทศะเนาะ อันนี้ ต่อมาข้อสุดท้ายละโยม สุรา สุราและเมรัยนะ สุรามีห้าอย่าง เมรัยมีห้าอย่าง คือสุราทำจากแป้ง อันนี้อาตมายอมรับว่าไม่มีประสบการณ์ความรู้ทางด้านสุรา เคยถูกบังคับให้ดื่มนะ แต่ไม่ได้อยากดื่ม ตานี่เป๋น ขี้เหล้าหลวง ต๋าอาตมานี่เป๋นขี้เหล้าหลวง หันขี้เหล้ามาตั้งแต่เมื่อน้อย แล้วต๋าเวลากิ๋นเหล้าเนี่ยก็จะมีพรรคพวกมากิ๋น พรรคพวกมากิ๋นก็นอนเหี้ย นอนเยี่ยวพ่อง นอนสะปะ ทำหื้ออาตมาไม่ปรารถนา แม้เคยถูกบังคับให้ดื่ม ก็ไม่ปรารถนา ไม่ติดใจในรสชาติว่ามันใค่อยากกิ๋น ใค่อยากดื่ม ก็อันนี้ก็เป๋นความโจคดีตี้อาตมาบ่มีในเรื่องของความอยากหรือติดใจ๋ในรสเนาะ สุราทำมาจากแป้ง อันนี้ว่าต๋ามมังคลัตถทีปณีนะ ทำมาจากแป้ง ทำมาจากขนม ทำมาจากข้าวสุก ทำมาจากเชื้อ ทำมาจากเครื่องปรุง อันนี้คือสุราห้าชนิด ดื่มแล้วทำให้เมา เฉพาะที่ทำให้เมานะโยม เมรัยห้าอย่างก็คือน้ำดอง เมรัยคือน้ำดอง ดองมาจากดอกไม้ เอาดอกไม้มาดอง เอาผลไม้ เอาน้ำหวาน เอาน้ำอ้อย หรือเอาเครื่องปรุง อันนี้อาตมาไม่แน่ใจว่าเครื่องปรุงนี่หมายถึงอะไร ท่านบอกว่าเมรัยก็คือน้ำดองมาจากห้าชนิด ดื่มแล้วทำให้เมาก็เป็นเหตุ องค์แห่งการดื่มน้ำเมาก็คือ สิ่งนั้นต้องเป็นสุราหรือเมรัย จิตคิดจะดื่ม พยายามดื่ม ดื่มสำเร็จล่วงลำคอลงไปก็เป็นอันขาดสำหรับศีลข้อนี้นะ อันนี้ก็ให้ญาติโยมพิจารณาว่าเราจะฝึกนะ ฝึกงด ถ้าใครดื่มเป็นประจำก็งด ลองงดดู ท่านบอกว่าโทษของสุรามีหกประการ อันนี้พระพุทธเจ้าตรัสนะ เสียทรัพย์ทันตาเนี่ย หนึ่ง พระพุทธเจ้าตรัสโทษของสุรา หนึ่ง เสียทรัพย์ทันตา สอง ก่อการทะเลาะทางกายและวาจา ก่อการทะเลาะทางกายและวาจา สาม เป็นบ่อเกิดของโรค เป็นบ่อเกิดของโรค สี่ เสียชื่อเสียง เมาแล้วอาจจะทุบตีพ่อแม่ก็ได้ คำที่ไม่ควรพูดก็พูด สิ่งที่ไม่ควรทำก็ทำ เลยทำให้เสียชื่อเสียง นี่ข้อที่สี่นะ ข้อที่ห้า โชว์ของลับ ข้อที่หก ปัญญาเสื่อมลง ปัญญาในที่นี้หมายถึงการรู้ดีชั่ว รู้ผิดรู้ชอบ มันจะเสื่อมลง ปัญญาที่จะทำให้เสื่อม มีเณรตี้สึกไปแล้วนะ หันสึกไปแล้ว ไลน์มาถาม พระอาจารย์ครับ ผมเมาแล้วไปมีอะไรกับแฟนเพื่อน ผิดไหมครับ ธัมโมสังโฆ นี่เนาะ พระอาจารย์ก็ใค่อยากอุทานเนาะ แต่เปิ้นสึกไปแล้ว เปิ้นไปใช้ชีวิตของเปิ้นแล้วเนาะ ซาวแล้วเนาะ ซาวป๋ายแล้วอะ ก็เลยถามว่า เณรเมากา บ่ฮู้ตั๋วแม่นก่อ ถ้าบ่ฮู้ตั๋วแต๊ๆ เลยนะ ก็บ่ผิด ถ้าน้องยืนยันว่าบ่ฮู้ตั๋วแต๊ๆ นะ น้องก็บ่ผิด แต่ถ้าน้องตั้งใจ๋เมาและตั้งใจ๋หื้อมันเกิดเรื่องแบบนี้ขึ้น น้องมีเจตนาตั้งแต่แรกแล้ว น้องมีเจตนาตั้งแต่แรกแล้ว เอาเป๋นว่าพระอาจารย์บ่ฟันธงว่าน้องเป๋นแบบไหน ตอบเอาคนเดียว อันนี้ลูกศิษย์เนาะ ลูกศิษย์ เปิ้นไปใจ๊ชีวิตตางนอกแล้วเนาะ บางทีมันก็ยังว่าสังคม ไปอยู่วัดนี่บ่เกยกิ๋นเหล้า แต่เจ้าตั๋วก็ว่าบ่ใจ้เจ้าตั๋วนะ เจ้าตั๋วว่าไม่ใช่เจ้าตั๋ว ไม่ใช่ผมครับ พอดีเพื่อนฝากมาถามอีกทีนึงนะ อาตมาก็ว่า เออ ก็ขอหื้อเป๋นอย่างอั้นนี่นะ ขอหื้อเป๋นคนอื่นฝากมาถามเน่อ ก็จะไปเป๋นเจ้าตั๋วนะ คือเมื่ออยู่วัดนี่ก็เป๋นเณรปกติเรียบร้อย แต่พอสึกไปเนาะ สังคมเปื้อนฝูง เปื้อนก็จั้งแซวเขา โอ้ คิงเคยบวชเป๋นเณรกา โอ้ย กิ๋นเหล้าสักหน่อย ไป ไป เอ้ย คิงต้องกิ๋นเหล้าสักหน่อยว่า คิงเข้ากับฮาเนี่ย คิงต้องกิ๋นสักหน่อย มันบ่กิ๋น ในตี้สุดมันก็ยอมกิ๋นสักหน่อย แต่บ่ฮู้บ่าเดี่ยวนี้ติดหรือบ่ติดบ่ฮู้นะ เอาละ อันนี้ญาติโยมก็คือยกตัวอย่างว่า ปัญญาเสื่อมก็คือกรรมสกตาปัญญา พูดทางภาษาพระอาจจะยากนิดหนึ่ง ก็คือปัญญาที่รู้ความดีความชั่วนี่มันเสื่อมลง มันก็เลยเยียะไปเรื่อยไปเรื่อยเนาะ เยียะไปเรื่อยไปเรื่อย ทำไปเรื่อยเปื่อยเนาะ แล้วก็ในมังคลัตถทีปณีเนี่ย ท่านก็เล่าว่าพระราชาเมาสุราก็ฆ่าพระโอรส ท่านยกตัวอย่างนะ อันนี้ก็อาจจะเกิดขึ้นในสมัยอดีต ก็คือพระองค์เมาสุราแล้วก็ไม่รู้ตัว ฆ่าพระโอรส หลานชายอนาถบิณฑิกะเศรษฐีเป็นลูกคนรวย แต่ติดเหล้า ในที่สุดก็กลายเป็นคนขอทาน แล้วก็ไปต๋ายข้างบ้านคนอื่น พระพุทธเจ้าก็เลยเล่านิทานชาดกหื้ออนาถบิณฑิกะเศรษฐีฟัง ว่าสมัยก่อนนี่เฮาเกิดเป๋นป้อ แล้วก็เฮาต๋าย ลูกเฮานี้เฮาทิ้งสมบัติหื้อลูก ลูกมันใจ๊สมบัติเสี้ยง ท่านไปเกิดเป๋นเตวดา ท่านก็เอ็นดูลูก ก็เลยลงมาแล้วก็หื้อหม้อ อันนี้โยมฟังเอาเป๋นเรื่อง ให้เน้นไปที่สาระที่พระองค์ต้องการจะสื่อนะ เอาหม้อ หม้อเป๋นหม้อวิเศษ ถ้าใค่ได้อะหยัง หื้อตี๋หม้อเอาแล้วมันจะได้ หื้อเสกมาจากหม้อเนี่ยมันจะได้ เหมือนตะเกียงอลาดินน่ะเนาะ มันคล้ายๆ อย่างนั้นนะ แต่อันนั้นเปิ้นหื้อสามข้อบ่ได้เน่อ แต่หม้อนี้นะ ตี้โพธิสัตว์เจ้าหื้อนี่นะ มันเป๋นหม้อวิเศษ ขอเต้าใดก็ได้ ทีนี้ไอ้ลูกบ่าวนี่ พอมันได้หม้อมาเนี่ย มันก็ไปกิ๋นเหล้าอย่างเก่านั่นนะ กิ๋นเหล้าแล้วก็เมา เมาเสร็จแล้วมันก็เกิดครึ้มอกครึ้มใจ๋ โยนหม้อเล่น โยนเล่น โยนแล้วก็ฮับ โยนแล้วก็ฮับ หม้อมันแตก ก็เลยหลังจากหม้อแตกก็เลยโพธิสัตว์เจ้าก็บ่มาจ้วยแล้ว เตวดาผู้เป๋นป้อบ่มาจ้วยแล้ว ก็ปล่อยหื้อมันเป๋นคนขอทานนั่นไป เพราะจ้วยมันแล้ว มันเป๋นขี้เหล้าหลวงก็เลยบ่จ้วยมันแล้ว มันก็เลยหั้นมาก็เลยก๋ายเป๋นว่าต๋าย กิ๋นเหล้าจ๋นอันนี้ไป หลานชายอนาถบิณฑิกะเศรษฐีก็เหมือนกั๋น เศรษฐีอนาถบิณฑิกะก็เคยช่วยเหลือ ต่อมาก็ไม่ช่วยแล้ว แล้วก็เลยตอนหลังก็กลายเป็นคนเร่ร่อนขอทาน แล้วก็ไปตายอยู่ข้างบ้านคนอื่นเนาะ ทีนี้โยม อาตมาพูดถึงวิบากกรรมสุดท้ายแล้ว จะจบแล้วโยม วิบากกรรมของการผิดศีลเนาะ วิบากกรรมของการผิดศีล ปาณาติบาต ปาณาติบาต ทำมาก สำคัญตรงนี้นะโยมนะ ทำมาก ทำมาก ส่งผลให้ไปเกิดในนรก สัตว์เดรัจฉาน เปรต นี่ ถ้าทำมากนะ จะส่งผลไปเกิดในนรก กำเนิดสัตว์เดรัจฉาน เปรต ผลของปาณาติบาตเบาที่สุด ชนิดที่เบาที่สุดนะโยม เกิดมาเป็นคนมีอายุสั้น เกิดมาเป็นคนมีอายุสั้น สั้นแบบว่าต๋ายในต๊องก็มี อันนี้คือผลของปาณาติบาต เป็นส่วนของปาณาติบาตที่ทำไว้ พระอรรถกถาจารย์ท่านอธิบายชัดเจนว่า เด็กที่ตายในครรภ์นี้ อย่าได้เห็นว่าเป็นผลแห่งอะไรอื่นเลย นั่นคือผลแห่งปาณาติบาต ท่านว่าอย่างนี้ อาตมาก็ว่าต๋ามพระอรรถกถาจารย์ ท่านอธิบายพระดำรัสพระพุทธเจ้าเนาะ อทินนาทาน ทำมาก ก็ส่งผลไปเกิดในนรกเปรต ขออภัย นรก สัตว์เดรัจฉานและเปรตเหมือนกัน ผลอย่างเบาที่สุดของอทินนาทานคือการลักขโมย คือโภคทรัพย์วอดวาย ไม่มีเงินติดมือ ท่านว่านะ ก็คือได้มาแล้วก็เดี๋ยวมีเหตุต้องจ่ายแล้ว จ่ายโดยที่เรื่องบ่เป๋นเรื่องนะ บางทีนะ แต่โยมอย่าไปยึดติดกับกรรมเก่าอย่างเดียวนะ ถ้าใครมีอาการแบบที่ว่ามาเนี่ย เราต้องทำปัจจุบันด้วยนะ อย่าไปมองว่า โอ้ อดีตเฮา ทำไมจาตินี้เฮาเป๋นคนตี้เงินบ่ติดมือ ได้มาก็จ่าย ได้มาก็จ่าย เออ เฮาเป๋นคนขี้ลักเปิ้นมาก่อน อย่าไปนั่งจมอยู่กับคำว่าเป็นคนขี้ลักในอดีต แต่ปัจจุบันเราต้องทำปัจจุบันใหม่นะ ไม่ใช่ว่าโทษอดีตอย่างเดียว ไม่ใช่นะ แต่มันมีผลพวงจากอดีต และปัจจุบันเราต้องทำใหม่ให้แก้ ให้ดี ให้แก้ไข ปรับปรุงตนใหม่ มันเกิดจากอะไร ต้องปรับปรุงใหม่ให้ดี แต่อันนี้ท่านพูดถึงสาเหตุของอดีต มันมีเหตุของปัจจุบันด้วย มีเหตุของอดีตด้วย อย่าไปเหมารวมอดีตแค่อย่างเดียวไม่ได้ กาเมสุมิจฉาจาร ก็ไปเกิดในนรก ทำมากนะ ทำมากไปเกิดในนรก สัตว์เดรัจฉาน เปรต เบาที่สุด โยมฟังนะ กาเมสุมิจฉาจาร เบาที่สุดเกิดมาเป็นคน มีคู่ก็เป็นคู่เวรว่ะ มีคู่ก็คือคู่เวร ตี๋กั๋นซะเลือดตลอดเลย อันนี้เป็นคู่เวร อาตมาบ่ฮู้ใผมีคู่ใผเด้อ อันนี้นะ ว่าต๋ามตี้เปิ้นว่ามา นึ่ง คือเกิดมาเป็นมนุษย์ก็มีคู่เวร มีศัตรูมาก ใครพบเจอใครก็มักจะมีปัญหา พบเจอใครก็มักมีปัญหา อันนี้คือผลพวงจากผลของอดีตด้วยเนาะ แต่เราต้องแก้ปัจจุบันนะ แก้อดีตไม่ได้ เราต้องแก้ที่ปัจจุบัน เปลี่ยนแปลงที่ปัจจุบัน มุสาวาท ก็ไปเกิด ทำมาก ไปเกิดในนรก สัตว์เดรัจฉาน เปรต เบาที่สุด เกิดมาเป็นมนุษย์ จะถูกเขาใส่ร้ายด้วยเรื่องที่ไม่จริง ถูกเขานินทาด้วยเรื่องที่ไม่จริง อันนี้อาตมาก็เคยโดน แสดงว่าอาตมาในอดีตก็ต้องอะไรโยม ต้องจุเปิ้นมาก่อน แล้วเราก็ต้องมาแก้ปัจจุบันว่า โอ้ เฮาจะบ่ไปจุเปิ้นเน่อ เฮาโดนเปิ้นใส่ร้ายมานี่นะ เฮาต้องฮู้ตั๋วแล้วว่าอดีตเฮาต้องเกยทำบ่ดี นึกได้ก็ดี นึกบ่ได้ก็ดี แต่ฮู้แล้วว่าจาตินี้ เฮาจะบ่ไปจุ บ่ไปอู้กำหยาบ บ่ไปส่อเสียดหื้อใผแตกแยกกั๋น หื้อใผทะเลาะกั๋น อันนี้บ่เอา นี่นะ สุราเมรยะ เนี่ย การดื่มสุรา ก็ดื่มมากก็ไปเกิดในนรก สัตว์เดรัจฉาน แล้วก็เปรตเหมือนกั๋นนะโยมนะ ถ้าดื่มมากนะ เบาที่สุด เกิดมาเป็นคน จะกลายเป็นคนบ้า หรือมีปัญญาอ่อน ท่านว่าอย่างนี้นะ ว่าตามท่าน ไม่ได้บูลลี่นะโยมนะ ไม่ได้เป็นการเหยียดหรือไม่เป็นการดูถูก แต่ว่าอันนี้คือผลพวงที่อดีตของผู้นั้นเคยสั่งสมมาแล้วก็มีส่วน ปัจจุบันนี้เขาก็อาจจะไม่ได้สมบูรณ์แบบ แต่ก็ไม่ได้สร้างกรรมที่มันจะเพิ่มต่อไปในอนาคต ก็เป็นเรื่องที่ดีที่ต้องดูแลกันไป เอาละ ญาติโยมทุกท่าน วันนี้อาตมาก็ได้เชิญชวนญาติโยมว่าเรามาร่วมกันฝึกตน 3 เดือน 12 วันพระ จากญาติโยมที่เคยอาจจะไม่เคยทำจริงๆ จังๆ ก็ลองดูเฉพาะวันพระ ญาติโยมที่ทำเป็นประจำอยู่แล้วก็ขยับขึ้นมาตามลำดับที่อาตมาได้พูดไปว่า ลองเริ่มต้นจากเล็กๆ น้อยๆ ไปสู่การประพฤติปฏิบัติจริงๆ จังๆ เราจะเห็นผลก็ต่อเมื่อเราได้ลงมือสู่การประพฤติปฏิบัติอย่างเป็นรูปธรรมแล้ว เราจะได้ดวงตาเห็นธรรม เหมือนที่พระอัญญาโกณฑัญญะท่านได้ดวงตาเห็นธรรม ก็เพราะเราได้ลงมือทำแล้ว อาตมาก็อยากฝากทิ้งท้ายว่า เห็นอะไรก็เห็นให้เป็นธรรม ได้ยินอะไรก็ได้ยินให้เป็นธรรม ต่อให้เรื่องนั้นมันจะเป็นเรื่องดีไม่ดี แต่มันเข้าหูเรามาแล้ว เราก็แปรเปลี่ยนกุศลหรืออกุศลที่เราได้ยินมาเนี่ย ให้มันเป็นธรรมะเกิดขึ้นกับตัวเรา ได้ยินเรื่องข่าวพระเจ้าพระสงฆ์ไม่ดี จิตใจเราหดหู่ อาตมาก็หดหู่ แต่มันหดหู่นี่เป็นอกุศล อกุศลเกิดขึ้นแล้วเราจะทำยังไง เราจะให้มันเป็นอกุศลต่อไป หรือเราจะเอาอกุศลที่เกิดเปลี่ยนเป็นกุศล ก็คือความอกุศลเนี่ยมันเป็นสิ่งไม่ดีใช่ไหมโยม ได้ยินปุ๊บหดหู่ ความหดหู่นี้เป็นสิ่งไม่ดี เราเปลี่ยนความไม่ดีที่ได้ยินเนี่ยให้เป็นความดีสำหรับเรา อันนี้พระพุทธเจ้าจึงจะสรรเสริญ ไม่ใช่เราได้ยินหดหู่ ได้ยินข่าวพระเจ้าบ่ดี เฮาก็ด่าไปเลย ว่าไปเลย เปิ้นทำบ่ดีมันเป๋นกรรมเปิ้น ถ้าเฮาไปร่วมวงด่าในสิ่งที่เปิ้นทำบ่ดี ก๋านตี้เฮาว่าออกไปมันเป๋นกรรมเฮา เปิ้นทำผิดมันเป๋นกรรมเปิ้น เฮาไปด่ามันเป๋นกรรมเฮา มันต้องแยกกั๋นนะ อาตมานี่นึก เวลาได้ยินเรื่องอะหยังอย่างอี้นี่ จะนึกเถิงหลวงปู่ อาตมาอยากหื้อโยมนึกเน่อต่อไปนะ หลวงปู่นี้อาจ๋ารย์กั๋วกรรม อาจ๋ารย์กั๋วกรรม กำเปิ้นนี่กำสั้นๆ นะ อาจ๋ารย์กั๋วกรรม อาจ๋ารย์กั๋วกรรม จะว่าจะเพียก จะอันนี้หื้อใผก็น้อยนักตี้จะว่า เพราะเปิ้นมีอยู่ในใจ๋ว่าอาจ๋ารย์กั๋วกรรม อาจ๋ารย์กั๋วกรรม เปิ้นอู้อะหยัง เปิ้นจะทำอะหยัง เปิ้นก็นึกเถิงว่า เออ มันจะเป๋นกรรมเนี่ยนะ แต่ใผตี้ยังม่วนกับก๋านด่าก็ อันนี้ก็คงห้ามบ่ได้ อาตมาก่อนมานี่ก็เพิ่งจะไปทำ ไปดูตี้เปิ้น อาตมาทำข้อมูลเนาะ เกี่ยวกับมุสาวาทเนี่ย ก็ไปดู โอ้ เรื่องราวตุ๊เจ้าตี้ก่ำลังดังกั๋นอยู่เนี่ย บางพ่องก็ด่าตุ๊เจ้าเละเทะหมดนะ อาตมาอ่านไปแล้วก็ดูใจ๋ตั๋วเก่า โอ้ ใจ๋เฮาเป๋นอย่างใด ใจ๋อาตมาก็บ่สะเทือนหยังนะ บ่ได้ เพราะเปิ้นก็มีอารมณ์เป๋นธรรมดา เฮาจะหื้อเปิ้นเข้าใจ๋หมด เหมือนกับตี้อาตมาเข้าใจ๋ก็เป๋นไปบ่ได้ เปิ้นก็มีอารมณ์ของเปิ้น เปิ้นก็ด่าของเปิ้น แต่ถ้าเฮาไปด่ากับเปิ้นเมื่อใดนี่ เมื่อนั้นก็จะเป๋นกรรมเฮา พระพุทธเจ้าบอกว่า ไม่ใช่พระพุทธเจ้า พระอรรถกถาจารย์ท่านบอกว่า ถ้าเราต้องการทำความสะอาดสิ่งสกปรก แล้วเราเอาของสกปรกไปล้าง มันจะสะอาดไหม ท่านว่านะ ถ้าเฮาต้องการจะทำความสะอาดสิ่งตี้มันสกปรกอยู่แล้ว แล้วเฮาเอาของสกปรกไปล้าง มันจะสะอาดก่อ เปิ้นก็ฝากเอาไว้ อาตมาก็เลยว่า อาตมาก็จะมาอู้กับศรัทธาตี้นำข้าวป๋าอาหารมาถวายเนี่ย ก็คงบ่สามารถไปตอบโต้หรือไปอธิบายหื้อญาติโยมตึงหมดตึงประเทศไทยหื้อเข้าใจ๋เป๋นไปบ่ได้ ต้องฮักษาญาติโยมเหล่าพุทธบริษัทตี้มาวัด ตี้มาฟังเตสน์ฟังธรรม มาประพฤติปฏิบัตินี่แหละ ฮักษาญาติโยมเหล่านี้ตี้มาถวายข้าวถวายน้ำหื้อตุ๊เจ้าได้ฉัน ญาติโยมส่วนอื่นก็ต้องไปต๋ามเวรต๋ามกรรม แล้วแต่เปิ้นจะประพฤติปฏิบัติของเปิ้นไปเนาะ แต่เรื่องของก๋านประพฤติปฏิบัตินี่มันมี ปฏิบัติผิดมันมีมาทุกยุคทุกสมัยเนาะ มันจะด้วยเหตุผลกลใดนั้น ก็อยากหื้อญาติโยมเฮาก็จ้วยกั๋นเป๋นหูเป๋นต๋า ตั้งสติ อย่างตี้บอกว่าเฮานึกเถิงพระพุทธ พระธรรม พระสงฆ์ พระสงฆ์นี่บ่ใจ้ตุ๊เจ้าต๋นใดต๋นนึ่ง พระสงฆ์คือสาวกของพระพุทธเจ้า สาวกของพระพุทธเจ้าหมายถึงใคร หมายถึงพระที่เป็นผู้ชาย พระผู้หญิงเรียกภิกษุณี สามเณร สามเณรี อุบาสก อุบาสิกา ก็หมายถึงญาติโยม สุปฏิปันโน ภควโต สาวกสังโฆ หมู่แห่งสาวกของพระผู้มีพระภาคเจ้า ผู้ปฏิบัติดีแล้ว เปิ้นบ่ได้บอกว่าหมู่แห่งพระมหาธนวัฒน์เนี่ย บ่ใจ้หรอก เปิ้นบ่ได้สวดกั๋นอย่างอั้น มีญาติโยมตี้ไหนสวดแบบนั้นก็บ่มี ข้าพเจ้าขอนอบน้อมพระมหาธนวัฒน์เนี่ย มีบ่ บ่มี เปิ้นก็นอบน้อมพระสงฆ์ทั้งนั้น พระมหาธนวัฒน์นี่เป๋นนึ่งในสงฆ์ ดีก็เป๋นนึ่งในสงฆ์ บ่ดีก็เป๋นนึ่งในสงฆ์อยู่หั้น และแม้ตี้อาตมาโพสต์ในเฟซบุ๊กเนาะ ญาติโยมบางท่านอาจจะบ่ได้มีเฟซบุ๊ก หรืออาจจะบ่ได้อ่าน เรื่องนี้อาตมาขอเล่าหน้อยนึ่ง คือโยมในสมัยก่อน เปิ้นนิมนต์ตุ๊เจ้ามาฮับกิ๋นฮับตานตี้บ้าน แล้วตุ๊เจ้าตี้มาฮับกิ๋นฮับตานเนี่ย โยมเปิ้นฮู้นะว่าตุ๊เจ้าเนี่ยตี้มาเนี่ยต้องปาราชิก โยมเปิ้นฮู้นะ แต่พอตุ๊เจ้ามาเถิงหน้าบ้านแล้ว เปิ้นก็ไปล้างตี๋นนะ ไปล้างตี๋น เจ็ดตี๋นหื้อตุ๊เจ้า นิมนต์ตุ๊เจ้าเข้าไปฮับศีลเนาะ ไหว้พระฮับศีล ถวายตาน ตุ๊เจ้าสวดมนต์กั๋นไป อะหยังกั๋นไป ตุ๊เจ้าก็ฉันเพลเสร็จ ส่งตุ๊เจ้าปิ๊กบ้าน เอ้ย ปิ๊กวัด บ่ใจ้ปิ๊กบ้าน ตกเมื่อต๋อนบ่ายมา ตุ๊เจ้าปาราชิกเนี่ย เปิ้นต้องก๋านจะใจ๊จอบ เปิ้นก็เลยไปขอยืม โยมตี้ทำบุญแต่เจ๊านี่นะ ไปขอยืม โยมก็เลยจี๊ว่า ไป โน่นไปหยิบเอา เออ ไปหยิบเอา มีนั่นน่ะ นั่นน่ะ จอบอยู่ตรงนั้นน่ะ ไปหยิบเอา ตุ๊เจ้าก็ไปหยิบเอา แต่โยมคนนี้บ่ไหว้น่ะ บ่ไหว้ เปิ้นบ่ไหว้ เปิ้นก็จี๊ไปหยิบเอา แล้วเปิ้นก็อู้ธรรมดา เมื่อต๋อนเจ๊านี่อู้ดี อู้ดี อู้จ๋าเหมือนกับตี้เฮาอู้กับตุ๊เจ้า แต่ต๋อนบ่ายมานี่เปิ้นก็บ่ได้อู้ อู้ธรรมดา แต่บ่ใจ้ว่าอู้บ่ดีนะ อู้ธรรมดา คือพูดธรรมดา คนก็เลยสงสัยว่า เอ้า ท่าน ทำไมแต่เจ๊าทำดีอะ แต่เจ๊านิมนต์ตุ๊เจ้ามานะ โอ้ เจ็ดตี๋นเปิ้นยังดีอะ ตกต๋อน เมื่อต๋อนมาเนี่ย ต๋อนบ่ายมาเนี่ย อะหยังเนี้ยกับเปิ้นอย่างอั้นล่ะ โยมคนนี้ก็เลยบอกว่า แต่เจ๊าเนี่ย ผมทำบุญถวายทานแด่สงฆ์ ผมบ่ใจ้ตานหื้อนายคนนั้นนะ ผมบ่ได้ตานหื้อนายคนนั้นนะ ผมตาน ผมถวายสงฆ์ ตุ๊เจ้ามาเนี่ยเปิ้นมาเป๋นสงฆ์ ผมบ่ได้ถวายหื้อพระกอพระขออี้ บ่ใจ้นะ ผมตานหื้อมาเป๋นสงฆ์ โยมคนนี้เนี่ยวางจิตถูกต้อง วางจิตถูกต้อง คือถวายทานแด่สงฆ์ แม้แต่ตุ๊เจ้าตี้มานี่เป๋นปาราชิกก็เปิ้นตานเป๋นสงฆ์ และทานตี้ถวายนั้นเป๋นสังฆทานถูกต้อง ไม่ผิด แต่ตอนบ่ายพระมายืมของเนี่ย มายืมเป๋นก๋านส่วนตั๋ว ผมก็เลยใจ๊มันไปหยิบ มันใค่ได้หยังก็ไปหยิบเอาเต๊อะ เพราะผมบ่ได้นับถือ นี่คือก๋านปฏิบัติตี้เป๋นหลัก บ่จ๋ำเป๋นต้องตอบโต้ด้วยความรุนแรง หรือด้วยกำหยาบคายอะหยัง กะเดี๋ยวเปิ้นก็จัดก๋านของเปิ้นคนเดียว ตุ๊เจ้าหั้นนะ หมายถึงว่าตุ๊เจ้าต้องฮู้สึกตั๋วของเปิ้นคนเดียว ต้องจัดก๋านตั๋วเปิ้นคนเดียว นี่คือหลักของอุบาสกอุบาสิกาในสมัยอดีตตี้รู้วิธีปฏิบัติ อย่างอาตมาเจื้อว่าญาติโยมอี่ป้ออี่แม่ตังหลายเนี่ย เกิดมาใหญ่มาปะครูบาอาจ๋ารย์ต๋นดีต๋นงาม ปะครูบาอาจ๋ารย์ต๋นบุญ ปะครูบาอาจ๋ารย์ตี้มีศีลาจารวัตรตี้ดี ญาติโยมก็ใหญ่มากับครูบาอาจ๋ารย์ตี้ดี แม้ว่าปัจจุบันเนี่ย ญาติโยมจะมาได้ยินตุ๊เจ้าตี้บ่ดี ญาติโยมก็ว่า โอ้ อี่แม่ก็บ่กล้าไปว่าเปิ้นลอ กำเปิ้นเต๊อะ นี่นะ บ่กล้าไปล่วงเกิน นี่คือคนรุ่นก่อนนะ สมัยยุคก่อนสงครามโลก แล้วก็หลังสงครามโลกนี่จะเป๋นแบบนี้นะ แต่ถ้าละอ่อนบ่าเดี่ยวนี้บ่ใจ้ ละอ่อนบ่าเดี่ยวนี้ด่าฉิบหายไปป่วงหมดอะ เพราะมันใหญ่มากับตุ๊เจ้าบ่ดี มันใหญ่มามันก็ได้ยินกับตุ๊เจ้าบ่ดี ตุ๊เจ้าบ่ดี มันก็เลยด่าหมด อาตมาก็ว่ามันเป๋นยุคสมัยปัจจุบันเนาะ เฮาบ่ว่า เพราะละอ่อนยุคนี้เขาใหญ่มาแล้วเขาได้ยินมาอย่างอี้แต๊ๆ อาตมาใหญ่ อาตมาตั้งแต่น้อย ส่วนใหญ่ได้ยินแต่เรื่องตุ๊เจ้าดี บ่ค่อยได้ยินเรื่องบ่ดี พอใหญ่มาแถมน้อยแถมน้อย เริ่มได้ยิน เริ่มได้ยิน ได้ยินถี่ขึ้น ถี่ขึ้น ถี่ขึ้น เออ อาตมาก็มานึกเถิงว่าเฮายังโจคดีอยู่น้อย เป๋นเสี้ยวสุดท้ายของก๋านตี้ได้หันครูบาอาจ๋ารย์ต๋นดีต๋นงามต๋นบุญ ก็ยังบ่กล้าไปว่าหื้อใผตี้เปิ้นทำบ่ดีเปิ้นผิดพลาดเนาะ อันนี้คืออาตมาในยุคยังน้อยยังตัน แต่เฮาก็เข้าใจ๋ละอ่อนยุคนี้ตี้เขาใหญ่มากับเรื่องราวตุ๊เจ้าบ่ดี เขาก็เลยม่วน ม่วนเลย ด่าสนั่นปั่นปื๊นเลยตุ๊เจ้า อาตมาก็หนาวเหมือนกั๋นนะ เวลาไปขึ้นเครื่องบินนะ เปิ้นผ่อหัวจรดตี๋น ตี๋นจรดหัว โอ้ อาตมาหวั่นใจ๋ เปิ้นหยังมาผ่อแต๊ผ่อว่า อาตมานึกว่าตั๋วเก่าไปทำหยังผิดนะ เฮาก็ว่าเปิ้นหยังมาผ่อ ผ่อมก มก มกนะ ยิ่งไปต่างประเทศเนาะ รอบตี้แล้ว ปี๋แล้วเนี่ย ไปประชุมตี้อิตาลีเนี่ย ไปเจอตี้สนามบินตี้เยอรมัน สนามบินแฟรงก์เฟิร์ต คนไทยผ่อตุ๊เจ้ายังจะกิ๋นเลือดกิ๋นเนื้อนะ ความฮู้สึกอาตมานี่เป๋นอย่างอั้นแต๊ๆ เน่อ บ่ใจ้ว่าจิตปรุงแต่งก็ฮู้ว่าปรุงแต่งนะ แต่เฮาฮู้สึกอย่างอั้นนะ เณรต๋นนึ่งตี้สึกไปก็ย้อนว่ามันทนบ่ได้ เณรเปิ้นเล่าหื้ออาตมาฟัง อาตมาก็มานึกเอ็นดูเณรน้อย เพราะอาตมาเจอมากับตั๋ว อาตมายังฮู้สึก แต่อาตมายังประคับประคองได้ว่า มันก็ต้องยอมฮับกับสิ่งตี้มันเกิดขึ้น เพราะมันมีตุ๊เจ้าตี้ทำบ่ดี เฮาก็เป๋นนึ่งในตุ๊เจ้า แม้จะบ่ได้มีส่วนเกี่ยวข้อง แต่เปิ้นก็เหมารวม บางคนเปิ้นเหมารวมเนาะ เปิ้นก็เล็งเนี่ย แต่เณรน้อยเนี่ย เปิ้นทำบ่ได้ เปิ้นอดบ่ได้ เปิ้นบอกว่าเปิ้นเตียวเข้าไป อาจารย์ครับ ผมเดินไปในร้านอเมซอน ทำไมเขามองผม มองผมแบบแปลกมากเนาะ เณรเปิ้นมาเล่า ต๋นนี้สึกไปแล้วเน่อ แล้วอันนี้เล่าสู่ญาติโยมฟัง อันนี้ก็นั่นแหละ อาตมานี่ เดี๋ยวมันจะบ่จบง่าย เอาละโยม อันนี้ก็เลยญาติโยมในยุคก่อนจะบ่ค่อยตำหนิตุ๊เจ้าเต้าใด ก็ปล่อยได้ แต่ในยุคปัจจุบันก็ไปต๋ามเหตุต๋ามปัจจัย เฮาก็ว่าต้องเผชิญ เพราะว่าพระพุทธเจ้าบอกว่า พระองค์เนี่ยเหมือนกับช้างศึกเข้าสู่สงคราม ลูกศรเนี่ยมันจะมาจากทิศทั้งสี่ เฮาจะมามัวจะกลัวลูกศรเนี่ยบ่ได้ เฮาจะต้องเผชิญ เฮาจะมาหวั่นไหวเอ้บ่ได้ ต้องดำรงต่อไป ก็คือจ๊างก็ต้องทำหน้าที่ของจ๊างต่อไป อันนี้พระเจ้าก็สอนภิกษุ สอนพระอานนท์ เพราะต๋อนนั้นพระเจ้าโดนด่า พระอานนท์ก็จวนพระเจ้าหนีนะ พระอานนท์จวนพระเจ้าหนี พระเจ้าก็บอกว่าเราเหมือนช้างศึก ดังนั้นก็ต้องเผชิญนะ จะหลีกเลี่ยงไปบ่ได้นะ เรื่องตี้ว่าจะไม่ลืม หันก่อ ไม่ลืมแล้ว บอกกับญาติโยมเอาไว้ว่าจะประชาสัมพันธ์เรื่องการเรียนอภิธรรม การเรียนอภิธรรมก็เป๋นการศึกษาหลักธรรม ขั้นสูงอีกระดับหนึ่งของพระพุทธศาสนา พระเดชพระคุณหลวงปู่ให้ความสำคัญมากกับการศึกษาพระอภิธรรม พระเดชพระคุณหลวงปู่เป็นรูปแรกที่นำอภิธรรมมาเปิดในจังหวัดเชียงใหม่ พระเดชพระคุณหลวงปู่เคยศึกษาอภิธรรม แล้วก็เห็นประโยชน์ โดยเฉพาะผู้ประพฤติปฏิบัติธรรมหรือผู้มีความสนใจ ญาติโยมเกษียณอายุแล้ว บ่อยากจะหื้อสมองมันหลงมันลืม บ่อยากหื้อสมองเป็นอัลไซเมอร์ ก็มาเฮียนอภิธรรม เพราะโยมจะได้นับดวงจิต นับดวงจิตก็คือนับเลข นับเลขจิตมี 89 121 ดวง มันก็จะได้บ่ลืม โลภะ โลภะเจตสิกมีกี่ดวง โทสะ โทสะมีกี่ดวง โทสะมูลจิตเนี่ยมีกี่ดวง โมหะมูลจิตมีกี่ดวง ก็จะได้ โลภะมูลจิตมีกี่ดวงนะ ก็จะได้นับตัวเลขนะ ญาติโยมอยากจะได้ฮู้ อยากได้ละเอียด อย่างที่อาตมาอู้ตะกี้ว่าจิตโกรธ จิตโกรธที่ด่าเป็นผรุสวาท จิตโกรธที่อยากฆ่าให้ตายเป็นพยาบาทเนี่ย ต้องศึกษาอภิธรรมถึงจะเข้าใจว่า โอ้ ทำไมมันโกรธอย่างเดียวกัน แต่จิตมันไม่เหมือนกัน ทั้งๆ ที่โกรธนะ แต่จิตมันเป็นจิตคนละดวง จิตดวงหนึ่งโกรธแล้วด่าเฉยๆ ไม่ได้ต้องการจะเอาชีวิต แต่อีกจิตดวงหนึ่งนี่ต้องการฆ่าให้ตาย มันเป็นจิตคนละดวงเนาะ อันนี้คือญาติโยมท่านใดต้องการจะศึกษาพระอภิธรรม ก็สามารถสมัครได้ที่ท่านอาจารย์พระครูอาทรสมาธิวัฒน์ อาจารย์สันติ ถาวโร ผู้ช่วยเจ้าอาวาสพระรามหลวง หัวหน้าพระวิปัสสนาจารย์วัดพระธาตุศรีจอมทอง หรือท่านอาจารย์พระครูวิบูลย์ สุวรรณวัฒน์ ท่านอาจารย์พระครูเต๋า ญาติโยมน่าจะฮู้จักเนาะ ท่านอาจารย์พระครูเต๋า อันนี้หรือว่าติดต่อกับท่านแม่ชี ท่านแม่ชีผ่องพรรณ ร่องทอง แม่อ้อยก็ได้ อันนี้เพราะว่าเป็นอาจารย์สอนอภิธรรม ติดต่อศึกษาพระอภิธรรม ญาติโยมท่านใดอยากจะบริหารสมอง มาลองศึกษาพระอภิธรรม จะได้ลึกซึ้งในธรรมะของพระเจ้า ป้อศึกษา นี่ เป็นประธานกรรมการวัดพระธาตุศรีจอมทองโตย 80 ป๋ายแล้ว ท่านก็มาเฮียน มาเฮียนอภิธรรม นี่ก็เป็นตัวอย่างเนาะ เป็นประธานกรรมการวัด น่าจะน้อยคนในประเทศไทยที่เป็นประธานกรรมการวัด แล้วมาเฮียนอภิธรรม อันนี้คือคุณพ่อศึกษา อันนี้ก็คือมาศึกษาพระอภิธรรม อันนี้ก็เชิญชวนญาติโยมเนาะ ถ้ามีเวลามาศึกษาก็เรียนวันหนึ่งก็บ่กี่ชั่วโมง ก็เพื่อใช้เวลาในช่วงที่ญาติโยมอาจจะเกษียณอายุแล้วเนาะ มันอยู่บ้านก็บ่มีหยังตี้จะทำ ก็มาเฮียนตี้วัด ใจ๊เวลามาเฮียนมาศึกษา บ่ต้องเฮียนแบบว่าเคร่งเครียด ต้องจะเอาหื้อสอบหื้อได้ เฮียนแบบเอาความรู้ เฮียนไปเรื่อยๆ เนี่ย อันนี้จะเป็นประโยชน์มาก หลวงปู่นี่สนับสนุน เพราะหลวงปู่นี่เป็นคนเอามาเปิดในเจียงใหม่ เมื่อสมัยก่อน ย้อนกลับไปเมื่อ 60-70 ปี๋ บ่มีอภิธรรมในเจียงใหม่ หลวงปู่นี่เป็นคนนิมนต์ครูบาอาจ๋ารย์จากวัดระฆัง วัดระฆังโฆสิตาราม วัดมหาธาตุ จากหลายๆ วัดมาสอนตี้วัดเมืองมาง หลวงพ่อสุชินวิมโล วัดถ้ำตอง หลวงพ่อพระอาจารย์เทวิน วัดดอยพระเกิด อาจารย์เหล่านี้มาศึกษาพระอภิธรรมตี้วัดเมืองมางทั้งนั้น เป็นลูกศิษย์ตี้มาปฏิบัติและมาศึกษาอภิธรรมทั้งนั้นเลย แล้วก็เป็นครูบาอาจารย์ต๋นเฒ่าต๋นแก่จ๋นเปิ้นละสังขารไป อันนี้ก็เจิญจวนญาติโยมมาเฮียน แล้วก็ท้ายแต๊ๆ ละโยม ขอเวลาเน่อวันนี้นะ จังอาตมาก็จังหนอ จังหนอเน่อโยมเน่อ อันขอเวลาหน่อย ยาวหนอ ยาวหนอ ตุ๊เจ้าเหนี่ยวอู้นักแต๊นักว่าไอ้เนาะ การศึกษาวันนี้จะมีการทอดผ้าป่า ปัจจัยเงินทองตี้ญาติโยมทำบุญมานี้ ก็ไปเพื่อการศึกษาของพระภิกษุสามเณร พระภิกษุสามเณรเองก็ตระหนักเนาะ ต้องตระหนักว่าปัจจัยเนี่ยได้มาเพราะญาติโยมสนับสนุน ต้องพึงสังวรระลึกนะว่า ถ้าพระเณรประพฤติตั๋วบ่ดี ครูบาอาจ๋ารย์ทำไว้ดีอย่างใด ตี้สุดมันก็เสื่อมได้หมด วันตังหน้าก็จะบ่มีคนสนับสนุน ถ้าว่าพระเณรเฮาบ่จ้วยกั๋นฮักษา บ่จ้วยกั๋นประพฤติดี ญาติโยมตี้สนับสนุนก็จะหายไป หายไป ตี้สุดแล้วก็การศึกษาก็จะไปบ่รอดเนาะ การศึกษาของพระภิกษุสามเณรปัจจุบันวัดพระธาตุศรีจอมตอง มีพระเณรตี้เฮียนของเฮา เฮียนตึงในวัดตวยเนาะ เฮียนตึงในวัด แล้วก็ตี้ส่งไปเฮียนกรุงเทพฯ เพราะว่าตี้เจียงใหม่ก็มีเฮียนเหมือนกั๋น ตี้วัดตี้เจียงใหม่ อำเภอเมืองเจียงใหม่ แล้วก็ไปเฮียนตี้กรุงเทพฯ ตลอดจนถึงเฮียนมหาลัย มหาลัยสงฆ์ หรือว่ามหาลัยทางโลก เฮาก็สนับสนุน เพราะว่าเขาก็เป๋นก๋ำลังพระศาสนา เป๋นเนื้อนาบุญ อย่างเช่น บางรูปก็ไปศึกษาอยู่ตี้จุฬาลงกรณ์มหาวิทยาลัยเนี่ย บ่ใจ้มหาวิทยาลัยจุฬา บ่ใจ้มหาจุฬาลงกรณ์นะโยม จุฬาลงกรณ์นะ มหาวิทยาลัยเนี่ย เปิ้นสอบได้ เปิ้นจบ อันนี้ก็ถือว่าเป๋นลูกหลาน เป๋นลูกหลานหลวงปู่ เป๋นคนฮอด เปิ้นมีสติปัญญา เปิ้นเฮียน เฮาก็จ้วย ตางโฮงเฮียนก็จ้วย ครูบาอาจ๋ารย์ก็จ้วยสนับสนุน แม้จะบ่ได้จ้วยตึงหมด อย่างน้อยก็จ้วยแบ่งเบา เพราะเปิ้นเฮียน ส่วนเปิ้น ก๋านฮับทุนของสำนักเรียนไปแล้ว สำนักเรียนก็มีเงื่อนไขนะโยม ต้องมาปิ๊กมาจ้วยสำนักเรียน มาจ้วยสอนลูกศิษย์ลูกหาต่อไป แล้วก็ต้องปฏิบัติ เข้าปฏิบัติธรรม ถ้าจบก๋านศึกษาแล้วนะ บ่ใจ้ว่าเฮาหื้อก็หื้อไปเลย บ่ใจ้ เฮาก็มีเงื่อนไข แต่ตี้สุดแล้ววันนึ่งตังหน้าเนาะ เปิ้นจะสิกไปกา หรือเปิ้นจะอยู่กา เฮาก็คงกะเก๋ณฑ์บ่ได้ แต่ก็อยากหื้อจ้วยกั๋นสนับสนุน เพราะว่าอย่างน้อยถ้าเปิ้นสิกไปก็เป๋นก๋ำลังของประเทศชาติ อยู่ในพระศาสนาก็เป๋นก๋ำลังของวัดวาอาราม เป๋นก๋ำลังของพุทธศาสนา อันนี้ก็ฝากญาติโยม อย่างเช่น ต๋นตี้เฮียนมหาลัย เฮาก็ถวายเป๋นก้าเดินทาง ไปนั่งรถเมล์ไปเฮียนตี้วัดสวนดอก ตี้ดอยสะเก็ดพ่อง ตี้วัดเจดีย์หลวงพ่อง ก็เดือนละ 2,500 นะ เดือนละนะโยม ก้ารถเนี่ยบ่ฮู้กุ้มบ่กุ้มบ่ฮู้นะ หื้อตะอี้ละ ต่อรูปนะ ต่อรูป ตี้เหลือก็ต้อง ต้านก็ต้องจ้วยตั๋วเองตวย ออมเปาะออมป๋อยตั๋วเองตวย ส่วนก๋ำลังของสำนักเรียนก็มีก๋ำลังจ้วย เต้าตี้จะจ้วยได้ เพราะว่ามีเฮียนตี้กรุงเทพฯ ตวย กรุงเทพฯ ตึงเฮียนบาลีประโยค 7 ขออภัย ประโยค 8 ประโยค 9 ก็เฮียนก้าเดินทาง ไปฮ่ำไปเฮียนก็บ่ ตี้กรุงเทพฯ นี่หื้อเดือนต๋นละ 2,000 บาท ก้ารถจะกุ้มบ่กุ้มบ่ฮู้เน่อ ถ้านั่งแท็กซี่ก็จ้วยบ่ได้ มันตึงบ่ปอ นั่งแท็กซี่ตึงบ่ปอ เณรเขาก็เล่านะ อาจ๋ารย์ครับ ผมม่วน วันใดเฮียนเสร็จเตียวปิ๊กวัดก็มี วัดตี้พักอยู่ตี้นึ่ง เฮียนวัดอรุณ ก็เตียวปิ๊ก ปากั๋นเตียวปิ๊ก ตึงตุ๊เจ้า ตึงเณรวัดเฮาเนี่ย ตี้ไปอยู่กรุงเทพฯ ก็ดีแล้ว ก็บอกเณรว่าดีแล้วลูก เณรก็ต้องฮู้จักประหยัด อันใดควรประหยัดก็ประหยัด เฮานี่ อาตมาก็อู้กับเณรเมื่อก่อนนะ เฮานี่เมื่อก่อนนี่ป้อรวย อาตมาบอกกับเณรนะ เมื่อก่อนนี่ป้อรวย ป้อในตี้นี้หมายถึงใผโยม หมายถึงหลวงปู่ อาตมาก็อู้กับพระเณรนะ เมื่อก่อนป้อเฮารวย เมื่อก่อนป้อเฮารวย ลูกเณรใค่ได้อะหยัง โอ้ ป้อเฮานี่สุดยอด เปิ้นจะอำนวยความสะดวกหมด ต๋อนนี้บ่มีป้อแล้วเน่อ ต้องจ้วยกั๋นนะ เฮาต้องจ้วยกั๋น บ่มีป้อแล้วจะใจ๊ชีวิตเหมือนตี้ป้ออยู่นี่บ่ได้ บ่อั้นนี่ล่มหมด สลายหมด อยู่บ่ได้ ก็บอกลูกเณรเขาอย่างเงี้ย เขาก็ดี เขาก็ได้ออกก๋ำลัง จะกุ้มบ่กุ้มก็ต้องประหยัดจ้วยกั๋น เฮาสำนักเฮียนเฮามีก๋ำลังตะอี้ เพราะไปเฮียนกรุงเทพฯ ก็เกือบ 10 ต๋น 10 กว่าต๋นละโยม ต๋นละ 2,000 นะ ต่อรูป ต่อเดือน ต๋นตี้เฮียนมหาลัย ต๋นตี้เฮียนในวัดเนี่ยนะ ก็จ้วยกั๋นไปต๋ามก๋ำลัง ตี้เฮาทอดผ้าป่าไป ทุกบาททุกสตางค์ บ่ได้เอาไปใจ๊ในทางเสียหาย ถ้าจะตรวจสอบก็ตรวจสอบบัญชี มีหมด ทำเอาไว้หมด พร้อมจะหื้อตรวจสอบ ญาติโยมท่านใดใค่ดู ก็เอาหื้อดูได้เลย บ่ได้กั๋วเรื่องก๋านตี้ใผอยากจะหื้อตรวจสอบ เพราะเปิ้นบางส่วนเปิ้นก็เล็งว่าตุ๊เจ้านี่เป๋นองค์กรตี้บ่มีใผไปตรวจสอบเนาะ อันนี้เพราะว่ามันเป๋นเงินบริจาค แต่สำหรับสำนักศาสนศึกษาวัดพระธาตุศรีจอมทอง พร้อมตี้จะหื้อตรวจสอบ จะมาวันใดอะหยังอย่างใด ท่านเลขานุการ ผู้ช่วยเลขานุการ ทำเอกสารตลอด อัปเดตตลอด เคลื่อนไหวตลอด บัญชีมีเต้าใด เหลือเต้าใด จ่ายไปเต้าใด อันนี้ก็คือหื้อญาติโยมได้สบายใจ๋ว่า ลูกหลานหลวงปู่ ลูกหลานพระธาตุเจ้าเฮานี้ มีความเคารพต่อพระบรมธาตุเจ้า ต่อหลวงปู่ จะบ่ทำหื้อพระบรมธาตุเจ้า หื้อหลวงปู่ต้องหม่นหมองนะ อันนี้ก็ฝากญาติโยมทุกท่านเอาไว้เนาะ วันนี้เราจะได้ทอดผ้าป่า เอาละโยม ตุ๊เจ้านี่ไปแต่ละ พนมมือละ ไปละโยม โยมภาวนาขอหื้อจบแต๊เน่อนะ ขอญาติโยมทุกท่านตี้ตั้งใจ๋มาประพฤติปฏิบัติ ท่านใดที่กำลังเริ่มต้นก็ขอหื้อกำลังใจ๋ ดำเนินประพฤติปฏิบัติตนไปเรื่อยๆ ท่านใดตี้ทำตนมาดีแล้วก็ขอหื้อสั่งสมเรื่อยๆ ไป ท่านใดตี้ฮักษาอุโบสถศีลก็ขออนุโมทนาชื่นชมยินดี ขอหื้อญาติโยมฮักษาไปจ๋นกระทั่งสังขารร่างกายมันจะบ่ไหว ก็ขอญาติโยมทุกท่านตี้มาฟังเทศน์ฟังธรรมประพฤติปฏิบัติ ได้ฟังธรรมไปแล้วนั้นก็ขอหื้อทุกท่านได้มีความสุขในธรรมของพระสัมมาสัมพุทธเจ้าเป๋นนิจ ขอหื้อมีดวงจิตสถิตมั่นอยู่ในสัจธรรม นำตนของตนหื้อพ้นทุกข์ประสบสุขอันไพบูลย์ กล่าวคือมรรคผลนิพพานทุกท่านเทอญ หันตะมะยัง สาธุกะลัง กะโรมาเส สาธุ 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 ในนามพระเดชพระคุณหลวงพ่อทั้งสอง พระเดชพระคุณพระสุวรรณเมธี ด็อกเตอร์ หลวงพ่อเจ้าอาวาสพระอารามหลวง หลวงพ่อพระศรีศิลปาจารย์ ตุ๊ลุงศรี ที่ปรึกษาภาค 7 พร้อมด้วยคณะภิกษุสามเณรญาติโยมทุกท่าน ขออนุโมทนาในการที่ท่านมหาธนวัฒน์ ธนวัฒโน ท่านให้ธรรมะเป๋นทานแล้ว สุดสูสัง ลภเต ปัญญัง ฟังด้วยดีย่อมได้ปัญญา ท่านแนะนำดีทุกเรื่องนะโยม นะ ตั้งแต่ฟังมาก็แนะนำญาติโยมสาธุชนเข้าสู่สัมมาปฏิบัติมาตลอดมานะ นี่เป็นกัลยาณมิตร ญาติโยมคบได้ แล้วก็แนะนำโยมในทางที่ดีเสมอมา ก็อนุโมทนาในการที่ให้ท่านมหาให้ธรรมะเป็นทานนะ ท่านมหานิมนต์ ใกล้ๆ ตรงนี้ ตรงนี้ มาทางนี้ก่อน มันจะได้ง่ายในการให้ธรรมะเป็นทาน เนื้อความก็กระจ่างทั้งหมดแล้ว ท่านอธิบายไว้หมดแล้ว ญาติโยม ตัวแทนมาประเคนกัณฑ์ปาฐก โยมพิเชษฐ์ ท่านมาครับ ให้ญาติโยมตั้งใจ๋ฮับปอน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ปัจจัยนี้หื้อญาติโยมอนุโมทนาแถมรอบนึ่งเน่อ จะได้ถวายร่วมกับผ้าป่าสมทบทุนการศึกษา จะได้น้อมถวายพร้อมกับผ้าป่า หื้อญาติโยมอนุโมทนาแถมกำเน่อ สา ธุ สาธุ สาธุ อนุโมทนาทุกประการ ก่อนที่เข้าสู่พิธีการนั้น เดี๋ยวขอมอบหน้าที่ให้พระครูประหลัดสุวัฒนมงคล ที่คุณในฐานะที่เป็นครูใหญ่ เป็นเลขานุการรองเจ้าคณะจังหวัด คือพระเดชพระคุณหลวงพ่อได้ดำเนินการ ครับ ขอเจริญพรคณะศรัทธาญาติโยมในค่ำของคืนวันนี้นะครับ วันนี้วันอาสาฬหบูชาเนาะ ต๋ามประเพณีตี้เฮาได้กระทำมาทุกปี๋ จะมีก๋านทอดผ้าป่าทุนนิธิพระปริยัติธรรมเนาะ เดี๋ยวน้องเณรจะได้ย้ายพระออกจากด้านหน้านี้ก่อน ระวัง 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 ขยับไปฝั่งนู้น ไป หันจะอี้ไฟเบอร์นะ ไม่ใช่ทองเหลืองนะ ทองเหลืองนี่ต้อง 8 คน 9 คน 10 คนนะครับ เนาะ ในลำดับต่อไปจะได้เข้าสู่พิธีก๋านทอดผ้าป่านะ เจริญพรท่านกิจจาย ชัยอาจเนาะ แล้วก็คณะศรัทธาป้อจายเนาะ ขอจ้วยยกต้นผ้าป่าด้านหน้า ต้นผ้าป่าด้านหน้านะครับ นะ มาตี้ด้านหน้าหลวงพ่อเจ้าอาวาสเนาะ นะ คณะศรัทธาตังหลังนะ ก็ได้ ใผอยู่ใก้ต้นผ้าป่านะ ยกต้นผ้าป่าเข้ามา าใผตี้ยังบ่ได้ร่วมทำบุญผ้าป่าทุนนิธิพระปริยัติธรรมก็สามารถร่วมทำบุญได้นะครับ ในเบื้องต้นหลวงพ่อพระเดชพระคุณหลวงพ่อพระสุวรรณเมธี ด็อกเตอร์ รองเจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดพระธาตุศรีจอมตองวรวิหาร ได้ร่วมทำบุญทั้งวันนี้นะครับ ทั้งวันนี้นะ ตั้งแต่เมื่อเช้า ตั้งแต่เจ๊านะครับ กั๋นเตสน์ตอนเจ๊านะ ก็ตั้งแต่ตะวาละนะครับ กั๋นถวายเตียนของโรงเรียนมัธยมจอมตองก็ดี เจ๊านี้กั๋นเตสน์ช่วงเจ๊าก็ดี ตอนบ่ายกั๋นเตสน์ธรรมเมืองก็ดีนะ หลวงพ่อเจ้าอาวาสได้ร่วมทำบุญเป๋นก๋องทุนผ้าป่าพระปริยัติธรรม เป๋นจ๋ำนวนเงิน 25,448 บาทเนอะ คณะศรัทธาอนุโมทนาสาธุพร้อมกั๋น สาธุนะ สาธุ สาธุ ผ้าไตรเนาะ เดี๋ยว เอาพาน ตี้นี่ในพานมี ในพานเอาผ้าในพานมา คณะศรัทธามีผ้าไตรตังหน้าเน่อ มีละ ยกโต๊ะ ยกโต๊ะน้อยมาหน่อยครับ มหาสอ ยกโต๊ะน้อยมาหน่อย เอามาตั้งต้นผ้าป่า ขิปปะเมวะ สะมิชฌะตุ ทำอะไรไว สิ่งนั้นก็มักจะได้มาไว เช่น พระสงฆ์ทั้งหลาย อยากจะมีอายุมั่นขวัญยืนหรืออย่างอื่น ก็สมประสงค์ดังมโนรส เพราะว่าทำไว คิดไว เนี่ย นั้นเดี๋ยวรอทางเลขานุการสำนักศาสนศึกษา พระมหาสอ นะ สันตมโน เดี๋ยวตั้งโต๊ะให้เรียบร้อยนะครับ ตั้งไว้ตรงกลางอะลูก ญาติโยมสาธุชนทุกท่าน คืนนี้เราไม่ทิ้งกันไปไหน เพราะเรายังไม่ได้เวียนเทียน วันนี้ถวายพระบังสุกุลจีวร บำรุงพระปริยัติธรรม เพราะนั้นถึงไหนถึงกัน เพราะว่าพวกเราเนี่ยลงธรรมนาวา คือเรือลำเดียวกันแล้ว จะไม่หลบกันไปไหน เพราะว่าญาติโยมก็มองเห็นหน้าแล้ว คนถือไมค์ก็เหมือนกันน่ะ คงหลบไม่ได้ ถ้างานยังไม่จบ เนี่ย นั้นญาติโยมรอความพร้อมสักครู่หนึ่งนะ เดี๋ยวก็กองเลขาตั้งผ้าไตรด้วย พ่อประธานเชิญ อัญเชิญผ้าไตรตั้งปุ้น ตั้งบนโต๊ะ เดี๋ยวพระเดชพระคุณหลวงพ่อเปิ้น เมื่อถึงเวลาพร้อมแล้วถวายแล้วก็เปิ้นจะได้พิจารณา มหาสอ อันนี้ไปเลย ไปหมดเลย เนี่ย นี่ท่านพระมหาสอ สันตมโน เลขาสำนักเรียน เนี่ย ต้ามา ต้ามา ผู ลูก มาทางนี้ อันนี้ผูมาลูก อันนี้ด้วย ของอาจารย์ธนวัฒน์เบนซ์ด้วยลูก เออ ผู้ช่วยเจ้าอาวาส ทำการดีงาม หนึ่ง เราบูชาพระบรมธาตุเจ้า สอง ระลึกถึงพระคุณพระเดชพระคุณหลวงปู่พระพรหมมงคล ตั้งแต่หลวงพ่อเป็นต้นมา สาม คุณแห่งพระพุทธศาสนาโดยรวม เรียกว่าเกิดขึ้นโดยอานุภาพความตรัสรู้แห่งพระสัมมาสัมพุทธเจ้านะ ผ้าป่าบังสุกุลเนี่ยโยม มันไม่ใช่เกิดขึ้นด้วยอานุภาพของพระสงฆ์รูปใดรูปหนึ่งนะ พระบรมพุทธานุญาต เกิดจากอำนาจแห่งพระพุทธองค์นะ ขอให้เข้าใจอย่างนี้ เดี๋ยวพิธีกรขอนิมนต์พระครูปลัดดำเนินต่อ ครับ เบื้องต้น หลวงพ่อท่านเจ้าคุณพระศรีศิลปาจารย์ได้ปรารณาไว้ว่า ผ้าป่าวันนี้ถ้าคงค้างเต้าใดครบแสน ท่านเจ้าคุณจะสมทบหื้อครบจ๋ำนวนนะ ปิดได้จ๋ำนวน 100,000 นะครับ ขอคณะศรัทธาได้อนุโมทนาบุญพร้อมกั๋นนะครับ สาธุเนาะ นะ คณะศรัทธาเนาะ เดี๋ยวเฮาจะได้เริ่มประกอบพิธีก๋านทอดผ้าป่าทุนนิธิพระปริยัติธรรมในค่ำคืนวันนี้เนาะ เฮาได้พนมมือพร้อมกั๋นนะครับ จะได้ตั้งนะโมสามจบพร้อมกั๋นนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะ ว่าต๋ามอาตมานะ อิมานิ มะยัง ภันเต ปังสุกูละจีวรานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ปังสุกูละจีวรานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ผ้าบังสุกุลจีวร กับทั้งบริวารเหล่านี้ แก่พระสงฆ์ ขอพระสงฆ์จงรับ ผ้าบังสุกุลจีวร กับทั้งบริวารเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์และความสุข แก่ข้าพเจ้าทั้งหลาย สิ้นกาลนานเทอญ สาธุ เดี๋ยวเน่อ ลุงฟังลงนะ อาตมาขอปรารณาไว้สองกำนะ กำตี้นึ่ง ถ้าหากว่าเงินบ่เถิงแสน อาตมาจะปิดหื้อได้ ปิดหื้ออยู่ในวงเงิน 100,000 บาท ถ้าหากว่าเงินตี้นับแล้ว ถ้ามันมีเกินกว่า 100,000 บาท อาตมาปิดหื้อในจ๋ำนวนเงิน 150,000 บาทนะ จ๋ำนวนหื้อได้เต็ม 150,000 บาทนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ปังสุกุลจีวรัง อัสสามิกัง ไมหัง ปาปุนาติ ทุติยัมปิ อิมัง ปังสุกุลจีวรัง อัสสามิกัง ไมหัง ปาปุนาติ ตติยัมปิ อิมัง ปังสุกุลจีวรัง อัสสามิกัง ไมหัง ปาปุนาติ สาธุ เดี๋ยวพระสงฆ์เฮาตึงมวลนี้ปั๋นปอนพร้อมกั๋นนะ ปั๋นปอนแล้วก็ค่อยกล่าวกำ เดี๋ยวยกต้นมาถวายก่อนบ่ครับ อ๋อ ต้นถวาย ครับ นะ คณะศรัทธาจ้วยยกต้นมาถวายหลวงพ่อเจ้าอาวาสเนาะ เป๋นประธานสงฆ์นะ เจ้าสำนักศาสนศึกษา ถวายอาจ๋ารย์เจ้าคุณพระมหาเวทีตังหน้าก็ได้นะ เณรสุทชัยมา จ้วยเอาต้นผ้าป่าออกกำ เอาไปตั้งเหมือนเดิมอ่ะ นั่นอะ ตั้งตี้ไหน ตั้งตี้หน้าพระก่อนเลย ตั้งตี้หน้าพระประธาน อันเน่อ อันเน่อ คงบ่กล่าวบ่อารัมภบทหยังแล้วเนาะ เดิ็กแล้ว ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติ โย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจ จัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒัน ติ อา ยุ วัณโณ สุขัง พะลัง กาเล ทะทันติ สัพพัญญา วะทัญญู วีตะมัสสะรา กาเล นะทิน นัง อะริเยสุ อุชุภูเตสุ ตาทิสุ วิปปะสันนะมะนา ตัสสะ วิปุลา โหนติ เย ตัตถะ อะนุโมทันติ ไวยาวัจจัง กะโรนติ วานะ เตนะ ทักขิณา โอณา เต ปิ ปุญญัสสะ ภาคิโน ตัสมา ทะเท อัปปะฏิวาณะจิตโต ยัตถะ ทิน นัง มะหะผะลัง ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหน ติ ปาณินันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพ พะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวัน ตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพ พะเท วะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวัน ตุ เต ภะวันตุ สัพ พะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะ สัง ฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ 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 จากนี้ไปกล่าวคำถวายนี่ก่อนพ่อ คำอาสาฬหะครับ นิมนต์ นิมนต์ อาราธนาและเรียนเชิญทุกรูปท่านได้ถือดอกไม้ธูปเทียนเครื่องสักการะ กับเกล้ากระผมขอโอกาสนำกล่าวคำบูชาดอกไม้ธูปเทียนเนื่องในวันอาสาฬหบูชา ยะมัมหะโข ยะมัมหะโข มะยัง มะยัง ภะคะวันตัง ภะคะวันตัง สะระณังคะตา สะระณังคะตา โยโนภะคะวาสัตถา โยโนภะคะวาสัตถา ยัสสะจะมะยัง ยัสสะจะมะยัง ภะคะวะโตธัมมัง ภะคะวะโตธัมมัง โรเจมะ โรเจมะ อโหสิโข อโหสิโข โสภะคะวา โสภะคะวา อะระหังสัมมาสัมพุทโธ อะระหังสัมมาสัมพุทโธ สัตเตสุ สัตเตสุ การุญญังปะฏิจจะ การุญญังปะฏิจจะ กะรุณายะโก กะรุณายะโก หิเตสี หิเตสี อนุกัมปัง อนุกัมปัง อุปาทายะ อุปาทายะ อาสาหะ อาสาหะ ปุณณมิยัง ปุณณมิยัง พาราณสียัง พาราณสียัง อิสิปตเน อิสิปตเน มิคะทาเย มิคะทาเย ปัญจวัคคียานัง ปัญจวัคคียานัง ภิกขูนัง ภิกขูนัง อนุตตรัง อนุตตรัง ธัมมจักกัง ธัมมจักกัง ปะทะมัง ปะทะมัง ปะวัตเตตวา ปะวัตเตตวา จัตตาริ จัตตาริ อริยสัจจานิ อริยสัจจานิ ปะกาเสสิ ปะกาเสสิ ตัสมิญจะโข ตัสมิญจะโข สะมะเย สะมะเย ปัญจวัคคียานัง ปัญจวัคคียานัง ภิกขูนัง ภิกขูนัง ปะมุโข ปะมุโข อายัสมา อายัสมา อัญญาโกณฑัญโญ อัญญาโกณฑัญโญ ภะคะวะโต ภะคะวะโต ธัมมังสุตวา ธัมมังสุตวา วิระชัง วิระชัง วีตะมะลัง วีตะมะลัง ธัมมะจักขุง ธัมมะจักขุง ปะติละภิตวา ปะติละภิตวา ยังกิญจิ ยังกิญจิ สะมุทยธัมมัง สะมุทยธัมมัง สัพพันตัง สัพพันตัง นิโรธธัมมันติ นิโรธธัมมันติ ภะคะวันตัง ภะคะวันตัง อุปสัมปทัง อุปสัมปทัง ยาจิตวา ยาจิตวา ภะคะวะโต ภะคะวะโต เยวะสันติกา เยวะสันติกา เอหิภิกขุ เอหิภิกขุ อุปสัมปทัง อุปสัมปทัง ปะติละภิตวา ปะติละภิตวา ภะคะวะโต ภะคะวะโต ธัมมวินเย ธัมมวินเย อริยสาวกสังโฆ อริยสาวกสังโฆ โลเกปะทะมัง โลเกปะทะมัง อุปปันโน อุปปันโน อโหสิ อโหสิ พุทธรัตนัง พุทธรัตนัง ธัมมรัตนัง ธัมมรัตนัง สังฆรัตนันติ สังฆรัตนันติ ติรัตนัง ติรัตนัง สัมปุณณัง สัมปุณณัง อโหสิ อโหสิ มะยังโข มะยังโข เอตระหิ เอตระหิ อิมัง อิมัง อาสาฬหะปุณณมีกาลัง อาสาฬหะปุณณมีกาลัง ตัสสะภะคะวะโต ตัสสะภะคะวะโต ธัมมจักกัปปวัตตนะ ธัมมจักกัปปวัตตนะ กาละสัมมตัง กาละสัมมตัง อริยสาวกะ อริยสาวกะ สังฆอุปัตติ สังฆอุปัตติ กาละสัมมตัญจะ กาละสัมมตัญจะ รัตนัตตยะ รัตนัตตยะ สัมปุณณะ สัมปุณณะ กาละสัมมตัญจะ กาละสัมมตัญจะ ปัตตวา ปัตตวา อิมังฐานัง อิมังฐานัง สัมปัตตา สัมปัตตา อิเม สการเร อิเม สการเร คะเหตวา คะเหตวา อัตตโนกายัง อัตตโนกายัง สการุปทานัง สการุปทานัง กริตวา กริตวา ตัสสะภะคะวะโต ตัสสะภะคะวะโต ยะถาภุชเจคุณ เน ยะถาภุชเจคุณเน อนุสรันตา อนุสรันตา อิมังเจติยัง อิมังเจติยัง ติกขัตตุง ติกขัตตุง ปะทักขิณัง ปะทักขิณัง กริสสามะ กริสสามะ ยะถาคะหิเตหิ ยะถาคะหิเตหิ ส Sakkārehi Sakkārehi pūjaṃ kurumānā pūjaṃ kurumānā sādhu no bhante sādhu no bhante bhagavā bhagavā sucira sucira parinibbutopi parinibbutopi ñātabbehi ñātabbehi guṇehi guṇehi atītā atītā lāmaṇatāya lāmaṇatāya paññāyamāno paññāyamāno ime amhehi ime amhehi gahite sakkāre gahite sakkāre paṭiggaṇhātu paṭiggaṇhātu amhākaṃ amhākaṃ dīgharattaṃ dīgharattaṃ hitāya hitāya sukhāya sukhāya เราทั้งหลาย เราทั้งหลาย ถึงพระผู้มีพระภาคเจ้า ถึงพระผู้มีพระภาคเจ้า พระองค์ใด พระองค์ใด ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง เป็นศาสดาของเรา เป็นศาสดาของเรา ชอบใจพระธรรม ชอบใจพระธรรม ของพระผู้มีพระภาคเจ้า ของพระผู้มีพระภาคเจ้า พระองค์ใด พระองค์ใด พระองค์นั้น พระองค์นั้น เป็นพระอรหันต์ เป็นพระอรหันต์ ตรัสรู้ชอบเอง ตรัสรู้ชอบเอง ทรงอาศัยความกรุณา ทรงอาศัยความกรุณา ในสัตว์ทั้งหลาย ในสัตว์ทั้งหลาย ทรงแสวงหาประโยชน์เกื้อกูล ทรงแสวงหาประโยชน์เกื้อกูล ทรงเอ็นดู ทรงเอ็นดู ยังพระธรรมจักร ยังพระธรรมจักร อันยอดเยี่ยม อันยอดเยี่ยม ให้เป็นไป ให้เป็นไป ทรงประกาศอริยสัจสี่ ทรงประกาศอริยสัจสี่ แก่ภิกษุปัญจวัคคีย์ แก่พระภิกษุปัญจวัคคีย์ ที่ป่าอิสิปตนะ ที่ป่าอิสิปตนะ มฤคทายวัน มฤคทายวัน ใกล้กรุงพาราณสี ใกล้กรุงพาราณสี ในวันอาสาฬหปุณณมี ในวันอาสาฬหปุณณมี สมัยนั้นแล สมัยนั้นแล พระอัญญาโกณฑัญญะ พระอัญญาโกณฑัญญะ ผู้เป็นหัวหน้า ผู้เป็นหัวหน้า ปัญจวัคคีย์ ปัญจวัคคีย์ ฟังธรรมแล้ว ฟังธรรมแล้ว ได้ธรรมจักษุ ได้ธรรมจักษุ อันบริสุทธิ์ อันบริสุทธิ์ ปราศจากมลทินว่า ปราศจากมลทินว่า สิ่งใดสิ่งหนึ่ง สิ่งใดสิ่งหนึ่ง มีความเกิดขึ้นเป็นธรรมดา ขึ้นเป็นธรรมดา สิ่งนั้นทั้งปวง สิ่งนั้นทั้งปวง มีความดับไปเป็นธรรมดา มีความดับไปเป็นธรรมดา จึงทูลขออุปสมบท จึงทูลอุปสมบท กะพระผู้มีพระภาคเจ้า กะพระผู้มีพระภาคเจ้า เป็นองค์แรกในโลก เป็นองค์แรกในโลก ในสมัยนั้นแล ในสมัยนั้นแล พระสังฆรัตนะ พระสังฆรัตนะ ได้บังเกิดเป็นครั้งแรก ได้บังเกิดเป็นครั้งแรก พระรัตนตรัย พระรัตนตรัย คือพุทธรัตนะ คือพุทธรัตนะ ธรรมรัตนะ ธรรมรัตนะ สังฆรัตนะ สังฆรัตนะ สมบูรณ์แล้วในโลก สมบูรณ์แล้วในโลก บัดนี้เราทั้งหลาย บัดนี้เราทั้งหลาย มาประจวบมงคลสมัย มาประจวบมงคลสมัย วันเพ็ญอาสาฬหะ วันเพ็ญอาสาฬหะ ที่รู้กันว่า ที่รู้กันว่า เป็นวันที่พระผู้มีพระภาคเจ้า เป็นวันที่พระผู้มีพระภาคเจ้า ทรงประกาศพระธรรมจักร ทรงประกาศพระธรรมจักร เป็นวันเกิดขึ้น เป็นวันเกิดขึ้น แห่งอริยสงฆ์สาวก แห่งอริยสงฆ์สาวก และวันที่พระรัตนตรัยสมบูรณ์ และวันที่พระรัตนตรัยสมบูรณ์ จึงมาประชุมกัน จึงมาประชุมกัน ณ สถานที่นี้ ณ สถานที่นี้ ถือเครื่องสักการะ ถือเครื่องสักการะ ทำกายของตน ทำกายของตน ดังภาชนะทอง ดังภาชนะทอง รองรับเครื่องสักการะ รองรับเครื่องสักการะ ระลึกถึงพระคุณ ให้ยึดถึงพระคุณ ตามความเป็นจริง ตามความเป็นจริง จะทำประทักษิณ จะทำประทักษิณ รอบพระสถูปเจดีย์ รอบพระสถูปเจดีย์ พระบรมธาตุนี้ พระบรมธาตุนี้ ด้วยเครื่องสักการะ ด้วยเครื่องสักการะ ขอพระผู้มีพระภาคเจ้า ขอพระ ผู้มีพระภาคเจ้า แม้เสด็จปรินิพพานนานแล้ว แม้เสด็จปรินิพพานนานแล้ว แต่ยังปรากฏอยู่ แต่ยังปรากฏอยู่ โดยพระคุณสมบัติ โดยพระคุณสมบัติ ที่รู้ได้ ที่รู้ได้ โดยความเป็นอตีตารมณ์ โดยความเป็นอตีตารมณ์ ขอจงทรงรับ ขอจงทรงรับ เครื่องสักการะ เครื่องสักการะ ที่ถือไว้แล้วนี้ ที่ถือไว้แล้วนี้ เพื่อประโยชน์ เพื่อประโยชน์ เพื่อความสุข เพื่อความสุข แก่ข้าพเจ้าทั้งหลาย แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ ตลอดกาลนานเทอญ อิมินา สักการะนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักการะนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักการะนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันทะมะยัง พุทธานุสสะตินะยัง กะโรมะเส อิติ ปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ กาเยนะ วาจายะ วะ เจตะสา วา พุทเท กุกัมมัง ปะกะตัง มะยา ยัง พุทโธ ปะฏิคันหาตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ พุทเท หันทะมะยัง ธัมมานุสสะตินะยัง กะโรมะเส สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ กาเยนะ วาจายะ วะ เจตะสา วา ธัมเม กุกัมมัง ปะกะตัง มะยา ยัง ธัมโม ปะฏิคันหาตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม หันทะมะยัง สังฆานุสสะตินะยัง กะโรมะเส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ Kāyena vācāya va cetasā vā, saṅghe kukammaṃ pakataṃ mayā yaṃ, saṅgho paṭiggaṇhatu accayantaṃ, kālantare saṃvarituṃ va saṅghe. อสมควรแก่เวลา ค่อยๆ คลายจิตออกจากสมาธิ เปิดหนังสือไปหน้าที่ 8 คำแผ่เมตตากรวดน้ำแบบพื้นเมืองนะครับ Idaṃ dānakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ bhāvanākammaṃ nibbānapaccayo hotu no niccaṃ. Yaṅkiñci kusalaṃ kattabbaṃ kammaṃ kataṃ puññaṃ no anumodantu suṇantu bhonto ye devā asmiṃ adhigatā dīghāyukā sadā hontu sabbasattānaṃ sukhī attānaṃ pariharantu. Mātā pitā sukhitā hontu dukkhā muccantu. Sabbe ñātikā sukhitā hontu dukkhā muccantu. Sabbe aññātikā sukhitā hontu dukkhā muccantu. Sabbe pisā sabbe yakkhā sabbe petā sukhitā dukkhā pamuccantu. Sabbe nakkhattā sukhitā hontu dukkhā muccantu. Sabbe devā sukhitā hontu dukkhā pamuccantu. Sabbe ācā sukhitā hontu dukkhā pamuccantu. Sabbasampattīnaṃ samijjhantu vo. Vandāmi buddhaṃ sabbaṃ me saṅkhamatha me bhante. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi gurūpajjhāyācariye sabbaṃ me dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahassa dhammakkhandhe tesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. ได้น้อมวันทาน้อยน้อมกราบลารูปเคารพพระเดชพระคุณหลวงปู่ครูบาอาจารย์ด้วยความพร้อมเพรียงกัน Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante, mayā kataṃ puññaṃ sāminā anumoditabbaṃ, sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu sādhu anumodāmi. น้อมวันทาน้อยพระเดชพระคุณหลวงพ่อเจ้าอาวาสนะครับ Vandāmi bhante sabbaṃ aparādhaṃ khamatha bhante, mayā kataṃ puññaṃ sāminā anumoditabbaṃ, sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu sādhu anumodāmi. Cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Sādhu sādhu sādhu. อะระหังเลย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ อ้าว